އާދެ، މި އުފާވެރި، މި ތާރީޚީ ބައްދަލުވުމަށް ވަޑައިގެން ތިއްބެވި އަޅުގަނޑުމެންގެ އެންމެހާ މެމްބަރުންނާ، ސަޕޯޓަރުންނާ، އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ބޭނުންވަނީ ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް، އަޅުގަނޑުމެންގެ މެމްބަރުންނަށް، އަޅުގަނޑުމެންގެ ސަޕޯޓަރުންނަށް، އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ ފުރިހަމަ އިތުބާރާ އެއްބާރުލުމާއެކުގަ މިރޭ މި ބޭއްވޭ ބައްދަލުވުމަކީ އަޅުގަނޑު ބަލާލިއިރުގަ ރާއްޖޭގެ ސިޔާސީ ހަޔާތުގަ ބޭއްވޭ އެންމެ މީހުން ގިނަ ބައްދަލުވުން. މިވަގުތު ވެސް މިތަނުގަ 13 ހާހަށްވުރެ ގިނަ ރައްޔިތުން އެބަ ތިބި ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް ލިބިފަވަނީ. އެކަމުގެ އުފަލުގަ އަދިވެސް އެއްފަހަރު މާލޭންނާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން މިތަނަށް މި ބައްދަލުވުމުގަ ބައިވެރިވާން ވަޑައިގެންނެވި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު އަދިވެސް ދަންނަވަން. އާދެ، 17 ނޮވެމްބަރު 2023ގަ އަޅުގަނޑު ﷲ ގަންދީ ހުވާކޮށް، ރައްޔިތުން ހަވާލުކުރި ޒިންމާއެކީގަ މަސައްކަތް ފެށީ، އެ ހުވާގަ ވާ ކޮންމެ ލަފްޒެއް، އެ ލަފްޒުގެ ފުރިހަމަ މާނައިގަ ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާއެކީގަ އެ ޒިންމާ އަދާކުރުމުގެ ފުރިހަމަ ޢަޒުމުގަ އެ ނިޔަތުގަ އިރާދަކުރެއްވީތީ މިއަދާ ހަމަޔަށް މި އައީ. ހަމަ އެގޮތުގަ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި އައީ އެ ހުވާގަ އޮތް ގޮތަށް ރައްޔިތުންނަށް އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދުމުގަ ވަރުގަދަ ޢަޒުމްގަ ހުރިހާ ލޮބުވެތި ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުމާ ތާއީދާ އެކު. އެކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، މި ސަރުކާރުގެ ހުރިހާ ސިޔާސަތެއް، އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް އެއްކޮށްލާފަ، ޖުމްލަކޮށްލާފަ ތިން ދާއިރާއަކަށް ބަހާލަންޏާ، ބަހާލެވޭނީ ހަމަޖެހުން، ތަރައްގީ، ރައްކާތެރިކަން ނުވަތަ ސްޓެބިލިޓީ، ޑިވެލޮޕްމަންޓް، ސެކިއުރިޓީ، މި ތިން ދާއިރާއަކީ މި ސަރުކާރުގެ ސިޔާސަތުތައް އެންމެ ކުރުކޮށް ދަންނަވަންޏާ ތަރުތީބު ކުރެވިފައިވާ ގޮތް. ކޮންމެ ވައުދެއްވެސް، ކޮންމެ ސިޔާސަތެއްވެސް، ކޮންމެ މަޝްރޫއެއްވެސް ބެހިގެން ދަނީ މި ތިން ދާއިރާގެ މައްޗަށް. ދިރާސާ ކުރައްވާ ބޭފުޅުން، ހިސާބު ހައްދަވާ ބޭފުޅުން މިދެންނެވީ ތެދެއްކަން އެ ހިސާބު ހެއްދެވުމުން ދިރާސާ ކުރަން ވަރަށް ފަސޭހައިން ސާފުވެވަޑައިގަންނަވާނެ. އާދެ، މިގޮތުން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، މިއަދާ ހަމަޔަށް އާދެވުނުއިރުގަ މި ތިން ދާއިރާއިން އަޅުގަނޑުމެންގެ ޤައުމު ތަރައްގީ ކުރުމަށް ރައްޔިތުން އަޅުގަނޑާ ހަވާލުކުރި ޒިންމާ އަދާކުރުމުގަ މިއައީ ވަރަށް ވަރުގަދަ ޢަޒުމެއްގަ ވަރަށް ގިނަ ބޭފުޅުންގެ ފުރިހަމަ އެއްބާރުލުމާ ހުރިހާ ލޮބުވެތި ރައްޔިތުންގެ ތާއީދާ އެކީގަކަން. އާދެ، މީ ފަޚުރުވެރި ދިވެހި ޤައުމު، މާތްވެގެންވާ އިސްލާމް ދީން މަތީގަ ފުރިހަމަ ފައިތިލަ ސާބިތުކޮށްފައިވާ ފަޚުރުވެރި ދިވެހި ރާއްޖެ. އަޅުގަނޑުގެ ސިޔާސަތުގެ އެންމެ މުހިއްމު ތަނބަކީ މާތްވެގެންވާ އިސްލާމް ދީނަށް ނަޞްރު ދިނުން. އިސްލާމް ދީނަށް ފުރިހަމަ ކަމާއެކީގަ އަޅުގަނޑުމެންގެ ތުއްތު ކުދިންނާ، ޒުވާނުންނާ، ހުރިހާ ލޮބުވެތި ރައްޔިތުން ޢަމަލީ ގޮތުން ދީނުގަ އޮންނަ ގޮތަށް ކަންކަން ބައްޓަންކޮށް، މީ ފަޚުރުވެރި އިސްލާމީ ދައުލަތެއް ގޮތުގަ ކުރިއަށް ގެންދިޔުން އެއީ އަޅުގަނޑުގެ އެންމެ މަތިވެރި ޒިންމާ. އެގޮތުން މިއަދާ ހަމަޔަށް އައިއިރުގަ އިރާދަކުރެއްވީތީ އެކި ކަންކަން މިވަނީ ކުރެވިފަ، އަދި ފެށިފަ، އަދި ހިނގަމުން ވެސް އެދަނީ. މިސްކިތްތައް ބިނާކުރުން ކަމުގަ ވިޔަސް، ޤުރުއާނާ ބެހޭ މަރުކަޒުތައް ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ހެދުން ކަމުގަ ވިޔަސް، ޤުރުއާނާ އިސްލާމީ ދާއިރާއިން ވަގުފް އިމާރާތްތައް ހެދުން ކަމުގަ ވިޔަސް، ޒަކާތު ހައުސް ހެދުން ކަމުގަ ވިޔަސް، ފަގީރުން ހިލޭ ޙައްޖަށް ގެންދުން ކަމުގަ ވިޔަސް، ކޮންމެ ކަމެއް ކަމުގަ ވިޔަސް، އިސްލާމް ދީނަށް ޚިދުމަތް ކުރުމަކީ، ތިޔަ ލޮބުވެތި ރައްޔިތުން މި ސަރުކާރު ކިބައިން އަދި ކޮންމެ ސަރުކާރެއް ކިބައިން އެދިފަ އޮތް ކަންތައް މި ސަރުކާރުން ޢަމަލީ ގޮތުން ތަންފީޒު ކުރާ ކަންތައް. ކުރިއަށް އޮތްތާގަވެސް އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުން ކަންކަން ކުރަމުން ދާނީ އެ މަގުން އެގޮތަށް. އެއީ އަޅުގަނޑުގެ ޒިންމާ، އަޅުގަނޑުގެ ފަޚުރު. އެގޮތަށް އިރާދަކުރެއްވިއްޔާ މި ދައުލަތް ހިނގަމުން ދާނީ. ފަޚުރުވެރި އިސްލާމީ ޤައުމެއް ގޮތުގަ ކުރިއަށް ދާއިރު، މިނިވަންކަން ކަށަވަރުވެފަ އޮތުމަކީ އަޅުގަނޑުގެ އެންމެ މުހިއްމު އެއް މަސްއޫލިއްޔަތުކަން އަޅުގަނޑު ވާނީ. އެ 17 ނޮވެމްބަރު 2023ގެ ރައްޔިތުންނާ އެންމެ ފުރަތަމަ ވާހަކަ ދެއްކިއިރު ދަންނަވާފަ. ފަލަ ރަތް ރޮނގެއް އަޅުގަނޑު ދަމާނެ ކަމަށް. އެ ފަލަ ރަތް ރޮނގަކީ ދިވެހި ރާއްޖޭގެ މިނިވަންކަން ކަށަވަރު ކުރާ ރަތް ރޮނގުކަން ޔަގީން ކުރާނެ ކަމަށް އަޅުގަނޑު ދެންނެވިން. އެއީ ހަގީގީ މާނައިގަ ވެސް އަޅުގަނޑު ދެންނެވި ވާހަކައެއް. އަޅުގަނޑު ޕޯޑިއަމެއް ކައިރީގަ ހުރެ، ރައްޔިތުންނާ ބައްދަލުކޮށް، ރިޔާސީ އިންތިޚާބުގަ ވިޔަސް އަދި ފަހުން ވިޔަސް އަދި މިއަދު ވެސް އަދި ކުރިއަށް އޮތްތާގަ ވެސް ދައްކާނެ ކޮންމެ ވާހަކަޔަކީ ހިތުގެ އެންމެ ފުންމިނުން މީން ކޮށްފަ، އެކަން އެގޮތަށް ކުރުމުގެ ނިޔަތުގަ ދައްކާ ވާހަކަ. އެހެންވީމަ އެދުވަހު ދެވި ފަލަ ރަތް ރޮނގު ޢަމަލީ ގޮތުން މި ދަނީ ތަންފީޒު ކުރަމުން. އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތަކީ މި ޤައުމާ މި ރާއްޖެއަށް އެކުވެރިކަމާ އެކީގަ ގުޅުން ބަދަހި ކުރާ، އަޅުގަނޑުމެންނާ އެކީގަ ކުރިއަށްދާން ބޭނުންވާ ހުރިހާ ޤައުމާ އެކީގަސް ގާތް ގުޅުން ބާއްވައިގެން ކުރިއަށް ދިޔުންކަން. އެ ސިޔާސަތު މިއަދާ ހަމައަށް އައިރުސް މިއައީ ތަންފީޒު ކުރަމުން. އެއީ އެންމެ ކައިރި ޤައުމުތައް ކަމުގަ ވިޔަސް، އެންމެ ދުރު ޤައުމުތައް ކަމުގަ ވިޔަސް، އެންމެ ކުދި ޤައުމުތައް ކަމަށް ވިޔަސް، އެންމެ ބޮޑެތި ޤައުމުތައް ކަމުގަ ވިޔަސް، އިޒްރޭލް ފިޔަވާ ހުރިހާ ޤައުމަކާ މި ޤައުމުގެ ގާތް ގުޅުން އޮންނާނެ. ފަލަސްޠީނު ރައްޔިތުންނަށް ދޭ އަނިޔާ ދޭހާ ހިނދަކު މި ދިވެހި ރާއްޖެއަކު އިޒްރޭލް މީހުންނަކަށް ނެތް މަރުޙަބާ ކިޔުމެއް. އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން ބޭނުން ވާތީ އޮތީ އިޒްރޭލް ޕާސްޕޯޓް ބޭން ކޮށްފަ. ދިވެހި ރާއްޖެއަކަށް ވެލްކަމެއް ނުކުރޭ ފަލަސްޠީނު ރައްޔިތުން އަނިޔާވެރިކަމާއެކީ މަރާ މީހުން މިތަނަށް އަންނާކަށް. މިތަނުގެ ރީތި ބީޗުތަކާ މޫދުތަކާ ބޭނުންކުރާކަށް މަރުޙަބާއެއް ނުކިޔާތީ އަޅުގަނޑުމެން މަނާކުރީ. އަޅުގަނޑަށް ވަރަށް ގިނަ ފިއްތުންތައް އައި ޕާސްޕޯޓް ބޭންކުރަން އުޅުނީމަ. ޓޫރިޒަމް ހަލާކުވާނެ، އެހެން ކަންތައްތައް ވާނެ. އަޅުގަނޑު ގަބޫލުކުރީ އެއީ އެކަން ވާނެ ގޮތް ނޫންކަމަށް. އެއީ މީ ޑިމޮކްރަސީއެއް. ޑިމޮކްރަސީގަ ކަންކަން ވާންޖެހޭނީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް. މި ސަރުކާރަކީ ރައްޔިތުންނާ އެކީ ގޮތް ސަރުކާރެއް. މި ސަރުކާރުން އަޑުއަހާނީ ރައްޔިތުންގެ އަޑު. ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރަމުންދާނީ. ރައްޔިތުން ބޭނުންވާ އަމާޒަށް މަސައްކަތް ކުރަމުންދާނީ. އެހެންވީމަ އަޅުގަނޑަށް ޔަގީންވީ އެއީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ކަމަށް. އެހެންވީމަ އެގޮތަށް އެކަން ކުރީ. އާދެ، އެހެން ހުރިހާ ގައުމަކާއެކީގަ ގާތް ގުޅުން އުފައްދައިގެން މި ގައުމަށް ފައިދާވާ ގޮތް ތަންފީޒު ކުރެވޭތޯ މަސައްކަތް ކުރަނީ. އާދެ، މޯލްޑިވްސް ފަސްޓް ޕޮލިސީއަކީ މި ސަރުކާރުގެ ފަޚުރުވެރި ޚާރިޖީ ސިޔާސަތު. އެގޮތަށް މިއަދާ ހަމަޔަށް ކަންކަން ކުރަމުން މިއައީ. ހަމައެއާއެކީގަ އަޅުގަނޑުމެންގެ ދިފާއީ ބާރު ވަރުގަދަކޮށް، ދިފާއީ ބާރަށް ބޭނުންވާ ކަންކަން ކޮށްދީ، ހުރިހާ ކަމެއް މިކުރަނީ މިދެންނެވި ފަލަ ރަތް ރޮނގު ފިސާރި ސާބިތުކަންމަތީގަ ދެމެހެއްޓުމަށްޓަކާ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ފެނިވަޑައިގަންނަވާނީ މި ސިޔާސަތުގެ ދަށުން އިތުރު ކާމިޔާބީތައް މި ޤައުމަށް ލިބެމުން ދާތަން. އެއީ އެހީގެ ގޮތުގަޔާ މަޝްރޫޢުތަކުގެ ގޮތުންނާ އެހެނިހެން ފައިދާތައް ޤައުމަށް އިރާދަކުރެއްވިއްޔާ ކުރަމުން ދާނެ. އަޅުގަނޑު ވީ އެންމެ މުހިންމު ވައުދު އެ ސިޔާސަތު ހަމަޖެހުން ޤާއިމް ކުރުމަކީ. މި ހަމަޖެހުން ޤާއިމް ކުރުމުގެ ތެރެއިން ވެސް އެންމެ މުހިންމު އެއްކަމަކީ މިދެންނެވި ފަދައިން ޚާރިޖީ ސިޔާސަތު ބައްޓަންކޮށް، އަޅުގަނޑުމެންގެ ދިފާއީ ސިޔާސަތު ވަރުގަދަކޮށް ކުރިއަށް ދިޔުން. އެއާ އެކީގަ ޤައުމުގެ ތެރޭގަ ހުރިހާ މާނައެއްގަ ވެސް ހަމަޖެހުން ޤާއިމް ކުރުން. އަޅުގަނޑު ދެންނެވިން މި ސަރުކާރަކު ނޯންނާނޭ ސިޔާސީ ވިސްނުމުގަ އެއްވެސް މީހަކު ހައްޔަރު ކުރުމެއް. ފެނިވަޑައިގެންނެވިތޯ އެއްވެސް ދިވެހި ލޮބުވެތި ރައްޔިތަކަށް މި ނިމިގެން މިދާ ދެ އަހަރު ތެރޭގަ އެއްވެސް މީހަކު ސިޔާސީ ގޮތުން ހައްޔަރު ކުރިތަން؟ ނުފެންނާނެ. އަދި ކުރިއަށް އޮތްތާގަސް ނުފެންނާނެ. އެއީ އަޅުގަނޑުމެން އެކަން ކުރާނެ ގޮތެއް ނޫން. ސިޔާސީ ވިސްނުމުގަ އަޅުގަނޑަކަށް އެއްވެސް ވަރަކަށް ކަންބޮޑުވުމެއް ނެތް. ކިތަންމެ ވާހަކައެއް ބޭފުޅަކު ދެއްކިޔަސް ބަޔަކު ދެއްކިޔަސް. ސިޔާސީ ވިސްނުމުގަ ކޮންމެ ކަމެއް ކުރިޔަސް އެ މިނިވަންކަން މި ޤައުމުގަ އޮންނާނެ. މީގެ ކުރީގަ އެހެންނެއް ނޫން. އެއް އަހަރު ވާއިރުގަ އަދި އަމުދުން ދެ އަހަރު ވާއިރުގަ އެންމެން ތިބެނީ ޖަލުގަ. އަޅުގަނޑުމެން އެހެނެއް ނަހަދާނަން. ސިޔާސީ ގޮތުންނެއް ނޯންނާނެ ބަދަލު ހިފުމެއް. އަޅުގަނޑު ދެންނެވިން ބަދަލު ހިފުމުގެ ރޫހު މި ސަރުކާރުންނެއް ނުގެންދާނަމޭ ކުރިއަކަށޭ. މިއަދާ ހަމައަށް އައިރުކޮށް ނޯންނާނެ ހަމަ އެއްވެސް ވަރަކަށް ބަދަލު ހިފުމުގެ ރޫހު ތަންފީޒު ކޮށްފައެއް. އެގޮތަށް އަމަލުކޮށްފައޭ. އެއީ އަޅުގަނޑު ބޭނުން ހަގީގީ މާނައިގަ މި ގައުމަށް ހަމަޖެހުން އަންނަން. ހަގީގީ މާނައިގަ ހަމަޖެހުން އަންނާނީ އެ ބަދަލު ހިފުމުގެ ނުބައި ވިހަ އޮއެވަރު މި ގައުމުން ނައްތާލެވިގެން. އެއަށްވުރެ ބޮޑަށް ގައުމު އިސްކޮށްގެން، މި ލަޝްކަރަކީ ގައުމު އިސްކުރާ ލަޝްކަރު. މި ލަޝްކަރުން މިދިޔަ އަހަރުތަކުގަ މަސައްކަތްކޮށްފަ ވަނީ ގައުމު އިސްކޮށްގެން، އަމިއްލަ މަސްލަހަތަށް ވުރެ ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުން އިސްކުރީ ގައުމު. އެއީ ތިބޭފުޅުންގެ ފަޚުރުވެރި ސިފަޔަކީ، އެއީ މި ޕާޓީގެ ފަޚުރުވެރި ސިފަޔަކީ. އެހެންވީމަ އެގޮތުގަ ކުރިއަށްދާއިރުގަ ބަދަލު ހިފުމުގެ ރޫހަކީ އޮވެގެންވާނެ ކަމެއް ނޫން. އެހެންވީމަ އިރާދަކުރެއްވީތީ އެކަމެއް ނުހިނގާނެ. ކުރީގަ ހަދާފަހުރި ސިޔާސީ ވެރިން ލާންވެގެން ޖަލުގަ ހަދާފަހުރި ގޮޅިތައް މިހާރު ހުހަށް. އެތަނަށް ލާނެ މީހަކު ނެތް މިހާރަކު. ދެން ކަރެކްޝަންސުން އެތަންތަން މުވައްޒަފުން ލައްވާ ސާފުކޮށް ފޮޅާ ސާފުކޮށް ބަލަހައްޓާ އެބަ. ދެން އަޅުގަނޑަކަށް އެތަނަކަށް ލާނެ މީހަކު ނެތް ފޮނުވޭކަށް. އެއީ އަޅުގަނޑު ސިޔާސީ ގޮތުން ބަދަލު ނުހިފާތީ. އެހެނެއް ނޫން. ޝަރުއީ ދާއިރާއިން އެ އޮންނަ އުސޫލުން ގާނޫނު ތަންފީޒު ކުރުމާ ގާނޫނުގެ ވެރިކަން މި ރާއްޖޭގަ ހިނގާނެ. އެއްވެސް މީހަކަށް ގާނޫނުގެ ވެރިކަމުގަ ތަފާތެއް ނުވާނެ. އެންމެން ހަމަހަމަ ވާނެ. ގާނޫނުގެ ވެރިކަން ހިނގުމުގަ އަޅުގަނޑަކަށް އޮތް ޗޮއިސެއް ނޫން ތަފާތު ކުރުމަކީ. އަދުލުވެރި ވެރިކަމެއްގަ އޮތް ޗޮއިސެއް ނޫން އޭނަޔާ މީނަޔާ އަނެކަކާ ތަފާތު ކުރުމަކީ ގާނޫނުގެ ވެރިކަމުގަ. އެކަން ތަންފީޒު ވާނެ ކޮންމެ މީހަކަށް ވެސް، ސިސްޓަމް އެޕްލައި ވާނެ ކޮންމެ މީހަކަށް ވެސް. އެކަމުގަ ދޫދިނުމެއް އެއީ އަޅުގަނޑު ކުރާނެ ކަމެއް ނޫން. އެއީ އަދުލުވެރިކަން ދޫކޮށްލުން އެކަން އަޅުގަނޑު ކޮށްފިއްޔާ. އެކަމެއް ނުކުރާނަން. އެކަމަކު ސިޔާސީ ގޮތުން ބަދަލެއް ނުހިފާނަން. ސިޔާސީ ގޮތުން ކުރާނެ އެއްވެސް އުނދަގުލެއް ނޯންނާނެ. ހަމައެއާއެކީގަ ޝަރުއީ ދާއިރާ މިނިވަން ކުރުމަކީ މި ހަމަޖެހުން ގާއިމް ކުރާއިރު، މި ސްޓެބިލިޓީ ގާއިމް ކުރާއިރު ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑު ދެންނެވިން ހަގީގީ މާނައިގަ ޝަރުއީ ދާއިރާ މިނިވަން ކޮށްދޭނަމޭ. މިއަންނަ އަހަރު ހުށަހެޅިފައި ބަޖެޓު ބައްލަވާ. އެ ބަޖެޓުގަ އެވަނީ ހަގީގީ މާނައިގަ ޝަރުއީ ދާއިރާ ހިންގުން މިނިވަން ކޮށްދީފަ، ވަކިން ވަކިން ބަޖެޓެއް އޮތީ ހަދާ، ވަކި ބަޖެޓެއް ހަދާދީ، އެމްއެމްއޭގަ ޝަރުއީ ދާއިރާ ވަކި އެކައުންޓެއް ހުޅުވަދީ، އެ އެކައުންޓަށް އެ ފައިސާ ޖަމާކޮށްދީ، އެގޮތަށް ގެންދަން އޮތީ ނިންމަދީފަ. އަދި އޭގެ އިތުރަށް މިއަދާ ހަމައަށް އައިރުގަ އެއްވެސް އަހަރަކު ނުދޭހާ ބޮޑު ބަޖެޓެއް ޝަރުއީ ދާއިރާގެ އޮތީ ހަމަޖައްސާދީފަ. އޭރުން ހިންގުމަށްޓަކާ ބޭނުންވާ ހުރިހާ ނިންމުންތަކެއް، އެއީ މުވައްޒަފުން ނެގުން ކަމުގަ ވިޔަސް، މަރާމާތެއް ކުރުން ކަމުގަ ވިޔަސް، ދަތުރެއް ކުރުން ކަމެއް، ޑޭ ޓު ޑޭ އޮޕަރޭޝަންސް ހުރިހާ ކަމެއް މިނިވަންވި. ޖުޑިޝަރީ މިނިވަން ކުރީމީ، ޖުޑިޝަރީން ކުރަންޖެހޭ ކަންތައްތަކަކީ އެބޭފުޅުން އަމިއްލައަށް ދެން އެހެން މިނިސްޓްރީއަކުން ހުއްދަ ނަގައިގެން ކުރަންޖެހޭ ކަމެއް ކަން ނުވާނެ. އޭގެ އިތުރަށްވެސް އަޅުގަނޑުމެން މިވަނީ މިހާރު ޖުޑިޝަރީގަ މައި ދެ ކޯޓެއް ނުހިންގޭން އޮތުން ނިންމާފަ. ހުޅުމާލޭގަ ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓު ވެސް ހަދާދީފަ. ކުރީގަ ފުނޑިޖެހިފަ ހުރި މައްސަލަތައް ވެސް މިހާރު އެދަނީ ބަލަން ފަށާފަ. އެ މައްސަލަތައް ވެސް އެބޭފުޅުންގެ ފުރިހަމަ މިނިވަންކަމެކޭ ބެލޭނެ ގޮތް އަޅުގަނޑުމެން ހަދާދީފަ. އަޅުގަނޑުމެން މި ސަރުކާރުން ހަގީގީ މާނައިގަ ޝަރުއީ ދާއިރާ މި މިނިވަންކޮށްދެނީ. ޝަރުއީ ދާއިރާއަކަށް އެއްވެސް ނުފޫޒެއް މި ސަރުކާރަކު ނުފޯރުވާނެ. އެއްވެސް ފަނޑިޔާރެއް ނުހުންނާނެ. މިއަދާ ހަމައަށް އައިރުގަ ވެސް ތެދުވެ ވަޑައިގެން ވިދާޅުވެވާނެ ފަނޑިޔާރެއް މި ސަރުކާރުން ނުފޫޒު ފޯރުވިއެކޭ ނުހުންނާނެ. އެހެން ވިދާޅުވެވޭނެ އެއްވެސް ފަނޑިޔާރެއް. އެއީ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް ނޫން. އެކަމަކު އެބޭފުޅުން ވެސް ކޮށްދެއްވަން ވާނެ ކަމަކީ އަދުލުވެރިކަމާއެކީގަ ޝަރުއީ ދާއިރާ ހިންގުން. އަދުލުވެރި ވާންޖެހޭނެ. އަދުލުވެރިކަމަކީ އެބޭފުޅުންނަށް އޮތް ލާޒިމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައި ލާޒިމެއް އެއީ. އެއްވެސް ރިޝްވަތެއްގަ ޖެހިގެން ނުވާނެ. އެއީ ޑްރަގު ގްރޫޕަކުން ކަމުގަ ވިޔަސް، ގޭންގު ގްރޫޕަކުން ވިޔަސް، ނޫނިޔާ ސިޔާސީ މީހަކު ކަމުގަ ވިޔަސް، އެހެން މީހަކު ކުރާ ނުފޫޒަކުން ވެސް ވަކި ގޮތަކަށް ކޯޓު ތެރެއިން ކަމެއް ވެގެން ނުވާނެ. އިންސާފުން ކަންކަން ދާން ޖެހޭނެ. ދައުލަތުގެ އެންމެ އިސް ވެރިޔާގެ ހައިސިއްޔަތުން އަޅުގަނޑު މައްޗަށް ގާނޫނު އަސާސީން އޮތް ލާޒިމް ވެފަވާ މަސްއޫލިއްޔަތުގެ ތަރަހައިން އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވަނީ. ޝަރުއީ ދާއިރާ މި ސަރުކާރު މިނިވަން މި ކޮށްދިނީ، އެއާ އެކީގަ ޝަރުއީ ދާއިރާ ހިންގަން ވާނެ. ޝަރުއީ ފުރިހަމަ ޔަގީންކަން ވެސް އޮތީ އެހެންނޭ ހިނގާނީ. އޭރު މި ގައުމުގަ މި ހަމަޖެހުން ގާއިމް ވާނެ. މި ގައުމުގަ ހަމަޖެހުން ގާއިމް ވާން އަޅުގަނޑު ބޭނުން، ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުން ބޭނުންވޭ. އެކަން ކުރުމުގަ މުޅި ދައުލަތް އެކުގަ ދާން ޖެހޭނެ ކުރިއަށް. ރައްޔިތު މަޖިލިސް އެ އޮތީ އެގޮތުގަ، ރައްޔިތު މަޖިލިސް ހިންގަވަނީ އެގޮތުގަ، މި ގައުމުގަ ހަމަޖެހުން ގާއިމްވެގެން ދާ ގޮތަށް. އެހެންވީމަ ތިން ބާރު އެކުގަ އެއް މިސްރާބެއްގަ ގައުމުގަ ހަމަޖެހުން ގާއިމްވެގެން ދާ ގޮތަށް ދިޔައިމަ ރައްޔިތުން ތިބޭނީ އުފަލުން. އެއީ ރައްޔިތުންނަށް ހައްގު މިންވަރަކީ، ރައްޔިތުންނަށް ލިބެންޖެހޭ ހައްގު، ޤާނޫނު އަސާސީ ލިބިދޭންޖެހޭ ހައްގު، މިދިޔަ އެތައް ޒަމާނަކުއްސުރެ އެއްވެސް ސަރުކާރަކުން ނުދީ އޮތް ހައްގު، އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މި ދެނީ އެ ހައްގު. އެ ހައްގު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ކަށަވަރުކޮށްދޭނަން. ކަށަވަރުކޮށްދޭނަން އަޅުގަނޑުމެން އެކަން. މި ގައުމުގަ ހުރި މައްސަލަތައް ހައްލުކުރުމަކީ އަޅުގަނޑު ރައްޔިތުންނަށް ވީ އެންމެ މުހިންމު އަނެއް ވައުދު. މައިގަނޑު ތިން މައްސަލައެއް އަޅުގަނޑު ފާހަގަ ކުރަން އަބަދުވެސް. އެއީ ކޮން ތިން މައްސަލައެއްތޯ؟ މަސްތުވާތަކެތި ނޫނީ ޑްރަގުގެ މައްސަލަ، ގޭންގުތަކުގެ މައްސަލަ، ބިދޭސީންގެ މައްސަލަ. މި ތިން މައްސަލަ މިއަދާ ހަމައަށް އައިއިރުގަ ހައްލު ކުރުމުގަ އަޅުގަނޑު މަސައްކަތް ކުރީ ކިހިނެއްތޯ؟ އެނގިވަޑައިގަންނަވާނެ ފަދައިން އެންމެ ފަހުން އިއްޔެގަ ދިވެހިރާއްޖޭގެ ތާރީޚުގަވެސް ހިންގުނު އެންމެ ބިޔަ ބޮޑު އޮޕަރޭޝަނެއް ހިންގުނީ މި ޑްރަގުގެ ވަބާ މި ގައުމުން ނައްތާލުމަށްޓަކާ. 500އަށްވުރެ ގިނަ ފުލުހުން ނުކުމެ އެ ހިންގި އޮޕަރޭޝަންގަ 100އަށްވުރެ ގިނަ މީހުން ހައްޔަރު ކުރީ ޑްރަގުގެ ވިޔަފާރި ކުރާ މީހުން. ޑްރަގުގެ ވިޔަފާރި ކުރާ 100އަށްވުރެ ގިނަ މީހުންނާ ތަކެތި އަޅުގަނޑުމެން ނަގައިފިން އިއްޔެގަ. އަޅުގަނޑުމެން މިކަން މިކުރަނީ އިޚްލާޞްތެރިކަމާއެކީގަ. ދެން އޮންނަ މަރުޙަލާއަށް ދާނެ، ދެން އޮންނަ މަރުޙަލާއަށް ދާނެ. މީ ނުހުއްޓާނެ އޮޕަރޭޝަނެއް. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ، އަދި ޔަގީން ކުރަނީ، އެމީހުންގެ ކަންތައް ބެލުމުގަ ހަމަ އަޅުގަނޑު ކުރިން ދެންނެވި އިންސާފުވެރި އަދުލުވެރިކަމާއެކީ ކުރިއަށް ދާނެ. ކުދިކުދި އިޖްރާއީ ކަންކަމުގެ ޖެހި މި މީހުން މިނިވަން ވެގެން ދިއުމަކީ އަޅުގަނޑުމެން ރައްޔިތުން ބޭނުންވާ ގޮތެއް ނޫން. އެންމެންގެ އިޚްލާޞްތެރި ވިސްނުން އެބަ ހުންނަން ޖެހޭ. އެއްވެސް ނުފޫޒެއްގެ ނުޖެހި މުޅި ދައުލަތް މަސައްކަތްކޮށްފިއްޔާ، މި ގައުމުން މި ސަރުކާރު މި ކުރާ މަސައްކަތު އިރާދަކުރެއްވިއްޔާ، ހުރިހާ ރައްޔިތުންނާއެކީގަ ޑްރަގު ވަބާ މި ގައުމުން ފޮހެލާނަން އިރާދަކުރެއްވިއްޔާ. މިގޮތުން މިހާރު މަޖިލިހަށް އަޅުގަނޑުމެން ފޮނުވާފައިވާ އިސްލާހު، މަސްތުވާތަކެތީގެ ގާނޫނަށް އިސްލާހު ކުރުމަށް ހުށަހަޅާފަ ބިލު އިސްލާހުވެގެން ނުކުންނައިރުގަ، ޑްރަގު އެތެރެކޮށް، ވިޔަފާރި ކުރާ މީހުންނަށް އިސްލާމް ދީނުގަ އޮތް އެންމެ މަތީ އަދަބު ދިނުމަށް ކަނޑައަޅާފަ ފާސްކުރާނެ އިރާދަކުރެއްވިއްޔާ ދަންނަވާނަން. ޑްރަގު އެތެރެކޮށް، ވިޔަފާރި ކުރާ މީހުންނަށް އިސްލާމް ދީނުގަ އޮތް އެންމެ ހަރުކަށި އަދަބު، އެންމެ މަތީ އަދަބު އިރާދަކުރެއްވިއްޔާ ހިމަނާފަ އަޅުގަނޑުމެން އެ ފާސްކުރާނީ. މި ގައުމުން އިރާދަކުރެއްވިއްޔާ މި ޑްރަގުގެ ވަބާ ނައްތާލާނަން. އެހެން ނަމަސް ފުރިހަމަ އެއްބާލުން އެންމެންގެ ބޭނުންވޭ. އެންމެންގެ ބޭނުންވޭ. ޒުވާނުން މީގެން ސަލާމަތް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ޒުވާނުން، އަޅުގަނޑުމެންގެ ދަރިން މިކަމުގަ އުޅޭކަށް ބޭނުމެއް ނުވޭ. މި އެތެރެ ކުރާ މީހުންނާ، މި ވިޔަފާރި ކުރާ މީހުންގެ ކިބައިން މި ގައުމު ސަލާމަތް ކުރަން ޖެހޭ. އޭރުން މީގަ މަސްތުގަ ޖެހިފަ ތިބި ޒުވާނުން ގެންގޮސް ޓްރީޓް ކޮށްދީގެން އެކުދިން އަނބުރާ މުޖުތަމަޢަށް ނެރި، އަބުރުވެރި ޒުވާނުންނަށް ހެދިގެން ދާނެ. މި ސަރުކާރަކީ ޒުވާނުންނާ އެކީގޮސް ސަރުކާރު. މި ސަރުކާރުން މަސައްކަތް ކުރަމުން ދާނީ ކޮންމެ ޒުވާނަކީ ވެސް އަބުރުވެރި ޒުވާނަކަށް ހަދަން. އެ ޒުވާނާގެ ކިބައިން މުޖުތަމަޢަށް ކަމެއް ކޮށްދިނުމުގެ ގާބިލިއްޔަތުކަން ލިބިގެންވާ އެމްޕަވަރ ކުރެވިފަހުރި ޒުވާނަކަށް ހަދަން. އެގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ދާން ބޭނުންވަނީ. އެހެން ވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މި ޑްރަގުގެ މައްސަލަ މި ގައުމުން ނައްތާލެވިގެންނޭ ހަގީގީ މާނައިގަ ޒުވާނުން ބާރުވެރި ކުރުވޭނީ. އަޅުގަނޑުމެން ކޮންކަމަކުތޯ ލޯމަރާލައިގެން މިތިބެނީ؟ އަޅުގަނޑުމެންނަށް އެނގޭ މި ގައުމުގެ މައްސަލަތައް. މީގެ ކުރިން ދިޔަ ސަރުކާރުތަކަސް އެނގޭ. އެހެން ނަމަސް ފަސޭހަ ގޮތް ޗޫޒް ކުރީ. އަޅުގަނޑެއް ބޭނުމެއް ނޫން އެގޮތެއް. އަޅުގަނޑު ބޭނުން ވަނީ ރަނގަޅު ނިންމުންތައް ނިންމަން. އެއީ އެވަގުތަކަށް އެންމެ މަގުބޫލު ނިންމުމަކަށް ވާކަށް އަޅުގަނޑެއް ބޭނުމެއް ނޫން ބަލާކަށެއް. މަގުބޫލު ނިންމުމެއް ނޫން، އަޅުގަނޑު ބޭނުން ވަނީ ރަނގަޅު ނިންމުންތައް ނިންމަން. އެހެންވީމަ ޑްރަގުގެ މައްސަލަ ނައްތާލަން ވެސް މި ބުރަ މަސައްކަތް މި ފެށީ. އެހެންވީމަ އެގޮތުގަ އަޅުގަނޑުމެން މި ކުރިއަށް މި ދަނީ. އިރާދަކުރެއްވިއްޔާ މި މައްސަލަ އިރާދަކުރެއްވިއްޔާ ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުމާއެކީގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ކުރެވޭނެ. ހަމަ އެއާއެކީގަ ގޭންގުތައް ނައްތާލުމުގެ މައްސަލަ ވެސް އާ ގާނޫނެއް ފާސް ކުރެވި، އޭގެ ދަށުން ވަރުގަދަ މަސައްކަތްތަކެއް ފެށިފައި ވަނީ. މިހާރު މިދިޔަ ސަރުކާރުގެ ތެރޭގަ ގޭންގް ރިލޭޓެޑް ކުށްތައް ކުރި އަދަދަށްވުރެ 49% މި ސަރުކާރުގެ މިއަދާ ހަމައަށް އައިރުގަ މަދުވެފަ ވަނީ. 49% މަދުވެފަ ވަނީ. އެއީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން ބޭނުންވަނީ ޒުވާނުން އަނބުރާ ގެންނަން މުޖުތަމަޢަށް. ކުރީގަ މިކަމުގެ ތެރޭގަ އުޅެފަ ތިބި އެންމެން ވެސް އޭގެން ދުރުކޮށްފަ، އެކުދިންނާ އެ ޒުވާނުން ގެނެސް ވިޔަފާރިތަކާ ވަޒީފާތަކުގަޔާ ބައިވެރިވެވޭނެ ފުރުސަތުތައް ދޭން. އަޅުގަނޑުމެންނަކީ ޒުވާނުންނާ އެކީ ގޮސް ސަރުކާރު. ގޭންގުތަކުގެ ނަމުގަ އެކި ނަންނަމުގަ މަގުމަތީގަ އެކި ކަހަލަ އިޖްތިމާޢީ ގޮތުން ގޯސް ގޮތްގޮތަށް އުޅޭކަށް އެއްވެސް ޒުވާނަކު ހަގީގަތުވެސް ބޭނުން ނުވާނެ. އެހެންވީމަ މިފަދަ ހަރުކަށި ގާނޫނުތައް ހަދައިގެން އެފަދަ ކަންކަމުން އެ ޒުވާނުން ސަލާމަތްކޮށްދީގެން މެއިންސްޓްރީމް ކުރަން މަސައްކަތް މި ކުރަނީ. އިރާދަކުރެއްވިއްޔާ އެކަން ކާމިޔާބު ވެގެން އެދަނީ. ދެން އަޅުގަނޑު ދެންނެވި މައްސަލައަކީ ބިދޭސީންގެ މައްސަލަ. ބިދޭސީންގެ މައްސަލަ ގޮސް އޮތް ހިސާބަކީ މިދިޔަ ހުރިހާ ސަރުކާރެއްގެ އޮތް މައްސަލައެއް، ބޮޑުވަމުން ބޮޑުވަމުން އައި މައްސަލައެއް، އެއްވެސް ކަމެއް ނުކޮށް. އަޅުގަނޑުމެން ފެށި އޮޕަރޭޝަންގަ މިއަދާ ހަމައަށް އައިރުގަ ރާއްޖޭގަ އަޅުގަނޑުމެން މަސައްކަތް ފެށި އިރުގަ ކިތައް މީހުން ކަމެއް ނޭނގެ ބިދޭސީން ތިބީ، އެއްވެސް ތަފާސް ހިސާބެއް މައުލޫމާތެއް ނެތް. އަޅުގަނޑުމެން ފެށި ކުރަނގި އޮޕަރޭޝަން މިއަދާ ހަމައަށް އައިއިރުގަ 191,723 ބިދޭސީންގެ 10 އިނގިލީގެ ނިޝާން ނަގައިފިން. އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ރާއްޖޭގަ ތިބި ބިދޭސީންނަކީ ކޮބައިކަމަށް، މި މީހުން ތިބީ ކޮންތަނެއްގަ ކަމަށް، މި ހުރިހާ ކަމެއް. މާދަމަޔަށް މި ހަމަވަނީ މުއްދަތު. މާދަމަޔާ ހަމަޔަށް ރަޖިސްޓަރ ނުވާ ނޫނިޔާ ބަޔޯމެޓްރިކްސް ނުދޭ ބިދޭސީއަކު އަނެއް ދުވަހުން ފެށިގެން ފަށާ އޮޕަރޭޝަންގަ ފެނިއްޖިއްޔާ ވަގުތުން ޑިޕޯޓް ކުރާ ގޮތަށް އޮތީ. މާދަމަޔަށް ފަހު ދެން މި ރާއްޖޭގަ ބަޔޯމެޓްރިކްސް ނޫނިޔާ ޑީޓެއިލް ނުދީ އެންމެ ބިދޭސީއަކަސް ނުހުރެވޭނެ، ވަގުތުން ޑިޕޯޓް ކުރާނެ. މިއަދާ ހަމައަށް އައިރުސް މިދިޔަ ދެ އަހަރެއްހާ ދުވަހު ތެރޭގަ ނުގަވާއިދުން އުޅުނު މީހުންނާ، އެކި ކުށްކުށް ކުރި މީހުންނާ، ރެގިއުލަރައިޒް ކުރަން ބޭނުންނުވާ މީހުންނާ، މި ހުރިހާ އެއްކޮށްގެން މިދިޔަ ދެ އަހަރެއްހާ ދުވަހު ތެރޭގަ ވެސް 9021 ބިދޭސީން އަޅުގަނޑުމެން ޑިޕޯޓް ކޮށްފިން. އެއީ އޭގެ ކުރީ އަހަރު، ކުރީ ސަރުކާރަށްވުރެ 143% އިތުރު އަދަދެއް. 143% ގިނަ އަދަދެއް. އާދެ، އެހެންވީ މިދެންނެވި ތިން މައިގަނޑު ބޮޑު މައްސަލަ ހައްލު ކުރުމުގެ ސިޔާސަތު މިއަދާ ހަމައަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވީތީ ހުރިހާ މުއައްސަސާތަކާ ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުމާއެކީގަ މިވަނީ މިހިސާބަށް ގެނައިފަ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިކަންކަން އިތުރަށް ކާމިޔާބުވެގެން ދާނެ. ހަމަ ތި ލޮބުވެތި ރައްޔިތުން ދެއްވާ އެއްބާރުލެއްވުން. އަޅުގަނޑުމެންނަށް އެންމެ މުހިންމީ ދެންމެ މިދެންނެވި ކަންތައް. އެއީ ކޮން ކަމެއްތޯ؟ ބަޔޯމެޓްރިކްސް ނުދީ ތިބި ބިދޭސީން ހޯދުމުގެ ކަންތަކުގަ ތި ލޮބުވެތި ރައްޔިތުން އެއްބާރުލުން ދެއްވަން. ތިބޭފުޅުންނަށް އެކަހަލަ މީހަކު މަގުމަތިން ފެނިއްޖިއްޔާ، ރަށަކުން ފެނިއްޖިއްޔާ، ފުލުހުންނަށް، އިމިގްރޭޝަންއަށް، ކަމާބެހޭ ފަރާތަށް އަންގަވަންވީ. އޭރުން އެމީހާ ހޯދާފަ ބޭރުކޮށްލާނެ. އެހެންވީމަ ހުރިހާ ލޮބުވެތި ރައްޔިތުން ކިބައިން އަޅުގަނޑު އިލްތިމާސް ކުރަން، މިގޮތަށް ނުގަވާއިދުން އުޅޭ ބިދޭސީންގެ މައުލޫމާތު ވަގުތުން ދެއްވަން. އެއްވެސް ވަރަކަށް ތިބޭފުޅުން އެކަމުގަ ފަސްޖެހިވަޑައި ނުގަންނަވާތި. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި ކާމިޔާބު ކުރެވެނީ އަޅުގަނޑުމެންގެ ގައުމުގެ ހަގީގީ ކުރިއެރުން. ގައުމަށް ހަމަޖެހުން ގެނެވި، ގައުމަށް ތަރައްގީ ގެނެވި، ގައުމުގެ ރައްކާތެރިކަން ހާސިލް ކުރުމުގަ އެންމެ މުހިންމު މައްސަލައަކީ މިތާގަ ބިދޭސީންގެ މައްސަލަ ހައްލުކުރުން. އެހެންވީމަ އެކަން މި ކުރަނީ. އަދި ހަތަރުވަނަ ކަމެއްވެސް ހަމަ ފާހަގަކޮށްލާނަން، އެންމެ ބޮޑު އެއް މައްސަލައެއް ގޮތަކަށް ކޮރަޕްޝަންގެ ވަބާ. ކޮރަޕްޝަންގެ ވަބާ ނައްތާލުމުގަ މި ސަރުކާރުން އެއްވެސް މީހެއްގެ މޫނެއް ކަދުރައަކަށް ނުބަލަން. އެމީހަކީ ކިތަންމެ ބޮޑު ވިޔަފާރިވެރިއެއްކަމުގަ ވިޔަސް، އެމީހަކީ ކިތަންމެ ބާރުގަދަ ސިޔާސީ ވެރިއެއްކަމުގަ ވިޔަސް، އެމީހަކީ ކޮންމެ މީހެއް ވިޔަސް، ގާނޫނުގެ ވެރިކަން އެމީހާ އަރާ ހަމަވާނެ. އަޅުގަނޑު ކުރިން ދެންނެވިން، އެއްވެސް މީހަކު ތަފާތެއް ނުވާނެ، އަދުލުވެރި ވާނަމޭ. ހަމަ އެއާއެކީގަ ދައުލަތުގެ ހިންގުމުގެ ނިޒާމުވެސް ދެފުށް ފެންނަ އެފިޝަންޓް ނިޒާމަކަށް ހެދުމަށްޓަކާ މުޅި ދައުލަތް ޑިޖިޓަލައިޒް ކުރުމުގެ މަސައްކަތް މި ފެށީ މޯލްޑިވްސް 2.0ގެ ނަމުގަ. ހަމަ މިކަން ހުއްޓުވުމަށް، ކޮރަޕްޝަންގެ މައްސަލަ ހުއްޓުވުމަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހުރިހާ ލޮބުވެތި ރައްޔިތުން ގުޅިގެން ކުރާ މި މަސައްކަތް ކާމިޔާބު ވާނެ. މީ ބޮޑު ބިޔަ މަސައްކަތެއް މި ފަށަނީ. މީ އަޅުގަނޑުމެން ކޮންމެ ރައްޔިތަކުވެސް ބައިވެރިވާ މަސައްކަތެއް މި މޯލްޑިވްސް 2.0އަކީ. އެއީ ކޮންމެ މި ބޭފުޅަކު އަތުގަ އޮންނަ އައިޑީ ކާޑު އެބަ ބަދަލުވޭ، ކޮންމެ ބޭފުޅަކު ކުރާ ހިދުމަތްތައް ނޫނީ ހޯދާ ހިދުމަތް ހޯދާ ގޮތް އެބަ އަވަސްވޭ، އެފިޝަންޓްވޭ، ކުރިއަށް އޮތް ދުވަސްތަކުގެ މައުލޫމާތު ލިބިވަޑައިގަންނަވާނެ. އެހެން އެންމެން ގުޅިގެން މުޅި ގައުމު ކުރިއެރުމަށްޓަކާ މިކުރާ މަސައްކަތުގަ އަޅުގަނޑުމެން އަތުކުރި އޮޅާލައިގެން ކުރިއަށްދާން ފެށީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ބޭނުންވާ ތަރައްގީ، ޓްރާންސްފޮމޭޝަނަލް ތަރައްގީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން އަމިއްލައަށް ހޯދާނެ. އެކަން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް މި ދަނީ. އާދެ، މި ގައުމުގެ ހަމަޖެހުން ގާއިމް ކުރުމަށްޓަކާ އެންމެ މުހިންމު އެއްކަމަކީ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން އޮތުން. މި ގައުމުގަ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން އޮތީ ތަންމިނަށް ފުރިހަމަޔަށް. އެހެން ނަމަވެސް، އިސްލާމް ދީނުގެ ޙުދޫދުގެ ތެރޭގަ، އިސްލާމް ދީނުގެ ޙުދޫދުގެ ތެރޭގަ އެންމެ ފުޅާ މިނުގަ މި ގައުމުގަ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން އޮންނާނެ. އެކަމުގަ އެއްވެސް ހިފެހެއްޓުމެއް ނޯންނާނެ. އެހެން ނަމަވެސް، އިސްލާމް ދީނުގަ މަނާކޮށްފައި ކަމެއް، އިސްލާމީ ޝަރީޢަތުގަ މަނާ ކަމެއް ކުރުމުގެ ފުރުޞަތެއް ޚިޔާލު ފާޅުކުރުން ނަމުގައި ދިވެހި ރައްޔިތުން ބޭނުމެއް ނުވޭ ދޭކަށް. އެހެންވީމަ މި ސަރުކާރަކުން ނުދޭނެ. ޑިމޮކްރަސީ މީ. ޑިމޮކްރަސީއަށް ތަބާވާން ޖެހޭނެ. ޑިމޮކްރަސީއަކީ ތިމަންނޭ ފައިދާވާ ގޮތްވީމަ ޗޫސްކޮށްފަ ދޫކޮށްލާ ގޮތެއް ނޫން. އެކަން އޮންނަން ޖެހޭނެ ދެފަރާތަށް ވެސް ހަމަޔަށް. އެހެންވީމަ ޚިޔާލު ފާޅުކުރުމުގެ ފުރިހަމަ މިނިވަންކަން އޮންނާނެ. އެހެން ނަމަވެސް އިސްލާމީ ޙުދޫދުގެ ތެރޭގަ. އެ ޙުދޫދުން ބޭރުން ޚިޔާލު ފާޅުކުރަންޏާ އެހެން ގައުމަކަށް ދާން ޖެހޭނެ. އަޅުގަނޑަށް ވަރިހަމަ ފަރަންޖީ ކޮންމެ ތާކުން ކިތަންމެ ބަޔާނެއް ގެނެސް އަޅުގަނޑުގެ ފަރުވާލެއް ނެތް. މި ގައުމުގަ އޮންނާނީ ދިވެހި ލޮބެތި ރައްޔިތުން ބޭނުންވާ ގޮތް. އެއީ އިސްލާމް ދީނުގެ ހުދޫދުގެ ތެރޭގަ ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން. އެއީ މި ގައުމު މި ހަމަޖެހުން ގެނުމަށްޓަކާ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ސަބުރެއް އެބައި. އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ އެންމެ ބޮޑު އެއް ހައްގަކީ އަބުރުގެ ހައްގު. އަޅުގަނޑުމެން އެކަކުގެ އަބުރުގެ ހައްގު އަނެކަކަށްވުރެ ކުޑައެއް ނޫން، ބޮޑެއްވެސް ނޫން، އެންމެންނަށް ހަމަހަމަ. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ އާއިލާއެއް އެބައި. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ދަރިންނާ، އަނބިންނާ، ރައްޓެހިންނާ، ކޮލީގުންނާ އެންމެން މި ތިބީ. ކޮންމެ މީހެއްގެ އަބުރާ އިއްޒަތެއް އޮންނާނެ. ކޮންމެ މީހެއްގެ ހައްގުތަކެއް އެބައި. ކަރާމާތެއް އެބައި، އިންސާނީ ކަރާމާތެއް. އެ ވެއްޔާ މުޑުލުން ފުރުސަތެއް މި ސަރުކާރަކުން ނުދޭނަން. އެއީ ނުދޭނެ ފުރުސަތެއް. އެއީ ދިވެހި ލޯބިވެތި ރައްޔިތުން ބޭނުންވާ ގޮތް ނޫންވީމަ. އެއީ ރައްޔިތުން މިތާ މި ތިބޭ ދިވެހި ލޯބިވެތި ރައްޔިތުން ބޭނުންވާ ގޮތެއް ނޫން. މިތަނަށް ވަޑައިގެންނެވުނީ، މިތަނަށް ވަޑައިގަންނަވަން ބޭނުން ބޭފުޅުންގެ 10 ބައިކުޅަ އެއްބައި. އެއަށްވުރެސް މަދުން ވަޑައިގެންނެވުނީ. އެހެން ނަމަސް މިއޮތީ ތަން ފުރިފަ. އެހެންވީމަ، ދިވެހި ލޯބިވެތި ރައްޔިތުން ބޭނުމެއް ނުވޭ މި ގައުމުގަ އިސްލާމީ ޝަރީއަތާ އިސްލާމް ދީނާ ހިލާފަށް އެއްވެސް ކަމެއް ހިނގާކަށެއް. މިތާ ބޭނުންވަނީ މި ހަމަޖެހުން ޤާއިމްވާން. އެހެން އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތާގަ ވެސް ދާނެ ގޮތަށް އެއްވެ އުޅުމުގެ މިނިވަންކަން ވެސް އޮތީ އެހެން. ކުރީގަ އޮންނަނީ އެތާ ކަންމަތީގަ އޮންނަ ކާނިވާ ސަރަހައްދުގަ އެކަނި އެއްވެވެން. އެހެން ނަމަސް މި ސަރުކާރުން ހަތަރު ފަސް ތަނެއް އިތުރުކޮށްދީފަ އޮންނާނެ އެއްވެސް ހުއްދައެއް ނުނަގާ އެއްވާ ތަނެއް ނުފެނޭ. ހަމަ އެއްވާންވީ ނޫންތޯ؟ ކޮންމެ ރެޔަކުސް އެއްވާންވީއޭ. ކާކުތޯ ހުއްޓުވަނީ އެއްވާން؟ ހަމަ އެއްވާންވީ ނޫންތޯ؟ އެ މިނިވަންކަން ނެތްކަމަށް މި ދައްކަން އުޅޭ ސަބަބެއް އަޅުގަނޑަކަށް ނުވިސްނޭ ހަމަ އެއްގޮތަކަށް ވެސް. ހަމަ ކޮންމެ ރެޔަކުވެސް ހަމަ ރެއެއް ނޫން ދުވާލުވެސް 24 ގަޑިއިރު ހަމަ އެއްވެގެން ތިބެންވީއޭ. ހަމަ ހިޔާލުވެސް ފާޅުކުރަންވީ ބޭނުން ވަރަކަށް އިސްލާމީ ހުދޫދުގެ ތެރެއިން. މީހަކު އަޅާވެސް ނުލާނެ. ކަންބޮޑެއްވެސް ނުވާނެ. ޖަލަކަށްވެސް ނުލާނެ. އަޅުގަނޑު ދެންނެވީ މިތާކު ނޯންނާނެ ސިޔާސީ ހައްޔަރިން، ހައްޔަރުކުރުމެއް ނޯންނާނެ. އެވަރުގެ މިނިވަންކަން ދީފަ، ހަމަ ބޭނުން ގޮތަކަށް ސިޔާސީ ކަންކަން ހުދޫދުގެ ތެރެއިން ކުރަން މިދެންނެވި ހުދޫދު، އިސްލާމީ ހުދޫދު ތެރެއިން އޮތީ ދީފަ. މިތާގަ އޮންނާނެ މިކަން. އެހެންވީމަ މި ސިސްޓަމް ތެރެއިން، މި މިނިވަންކަމު ތެރެއިން ގައުމުގެ ހަމަޖެހުން ގާއިމް ކުރުމުގަ އަޅުގަނޑުމެން އެންމެން އަތުކުރިގަޅާލައިގެން ކުރިއަށް ދާންވީ. އާދެ، އަޅުގަނޑުމެންގެ ގައުމުގެ ތަރައްގީ ހާސިލް ކުރުމުގަ އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ސިއްހަތު އަޅުގަނޑަށް. އަޅުގަނޑުމެން ގައުމުގެ ތަރައްގީ ހާސިލް ކުރުމުގަ ސިއްހީ ގޮތުން މި ދައުލަތް، މި މުޖްތަމަޢު، އަޅުގަނޑުމެން އަފްރާދުން ދުޅަހެޔޮ ބަޔަކަށް ހެދުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ މުހިއްމު އެއްކަންތައް. ކޮންމެ ރައްޔިތަކަށް ވެސް މުހިއްމު ކަމެއް އެއީ. މިދިޔަ ސަރުކާރުތަކުން ކިހިނެއްތޯ އެކަން ވެސް ކުރީ؟ ނަމެއްގަ. އެއީ ހަގީގީ މާނާގަ ސިއްހީ ގޮތުން ރައްޔިތުންނަށް ކަމެއް ކޮށްދެންޏާ ވަށާ ޖެހޭ ސިއްހީ ސިޔާސަތެއް ގެންގުޅޭނީ. ބަލިތައް ޖެހުމުގެ ކުރިން ކުރަންޖެހޭ ކަންކަން ދައުލަތުގެ ފެންވަރުގަ ކޮށްދިނުމަށް، ސަރުކާރު ފެންވަރު ކުރުމަށް، ބަލި ޖެހުނީމަ އެންމެ މަތީ ފަރުވާ ލިބޭނެ ގޮތް ހަދާދިނުން. އެގޮތަކަށް ނޫން ކުރިން ދިޔައީކީއެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ މިދެންނެވި އޯލް ރައުންޑް ހެލްތް ޕޮލިސީއެއް ތަންފީޒު ކުރަން. ޕްރިވެންޓިވް ހެލްތް ކެއާއާ ކިއުރޭޓިވް ހެލްތް ކެއާ އެކުގަ އެއްވަރަކަށް ތަންފީޒު ކުރުން. މިއަދާ ހަމައަށް އައިއިރުގަ އެގޮތުން އެއްކަމަކަށް ވޭޕް ބޭން ކޮށްފައި ވަނީ. ވޭޕް ބޭނުން ކުރަން ރައްޔިތުން ބޭނުން ވޭ، މައިންބަފައިން ބޭނުން ވޭ. ސްކޫލްތަކަށް ކުދިން އެ ވޭޕްގެ ތެރޭ، ވޭޕްގެ ޒަރީއާއިން ޑްރަގު އެތެރެ ކުރަން ފެށީ. ޑްރަގު އެތެރެ ކުރަން ފެށީ، އެހެން ނޫންތޯ ވީ؟ އަޅުގަނޑުމެން ކީއްވެތޯ މިކަމަށް ލޯމަރާލަން ތިބެންވީ؟ އެއްކަލަ ފަސޭހައެއްގަ ޚިޔާރުކޮށްފަ އަޅުގަނޑަށް ވެސް ހުރެވުނީސް ނޫންތޯ؟ އަޅުގަނޑު ޗޫސް ކުރީ ރަނގަޅު ގޮތް، ފަސޭހަ ގޮތެއް ނޫން. އެހެންވީމަ އެ ނިންމުން ވެސް ނިންމީ. ހަމަ އެގޮތަށް ޖެނެރޭޝަނަލް ބޭން މިއޮތީ ދުންފަތު އިސްތިމާލު ކުރުމަށް ވެސް ގެނެސްފަ. އެހެންވެގެން ވަށާޖެހޭ ސިއްހީ ސިޔާސަތެއް މި ގައުމުގަ ތަންފީޒު ކުރުމަށްޓަކާ 2007 ޖެނުއަރީ 1ން ފެށިގެން އުފަންވި އަދި އުފަންވާން ތިބި ހުރިހާ ރައްޔިތުން މި ސަލާމަތް ކުރީ ދުންފަތު އިސްތިމާލު ކުރުމާ ގަތުމާ ހުރިހާ ކަމަކުން. އެކަމުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ޅަ ޖީލް ސަލާމަތްވެގެން ދާނީ ވަރަށް ގިނަ ބަލިތައް ޖެހުމުން. ވަރަށް ގިނަ ބަލިތައް ޖެހުމުން ސަލާމަތްވާނީ އިރާދަކުރެއްވިއްޔާ. އަދި އަޅުގަނޑުމެން އެންމެން ވެސް ކުރަންވީ ކަމަކީ ހަމަ އެ ނުބައި ވަބާއިން އަމިއްލައަށް ދުރުވާންވީ. އެކަން ކުރަން އަޅުގަނޑު ޔަގީން ހުރިހާ ރައްޔިތުން މިހާރު މަޑުމަޑުން އެދިމާލަށް ތި ވަޑައިގަންނަވަނީ. ހަމަ އެއްކޮށް މިކަމުން ދުރަށް ދާންވީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ސިއްހަތު ސަލާމަތްވާނެ. ގައިން ގަޔަށް ނާރާ އެތައް ބައްޔަކުން ސަލާމަތްވާނެ. އިރާދަކުރެއްވިއްޔާ އެންމެން ގުޅިގެން މިކަން ކުރީމަ މީ ދުޅަހެޔޮ މުޖްތަމަޢަކަށް ވާނެ. އޭގެ ބޭނުން ވަރަށް ބޮޑު. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ، ކޮންމެ އާއިލާގެ ކުރިއެރުމަށް ވެސް، ހިތްހަމަޖެހުމަށް ވެސް، ރަށުގެ ކުރިއެރުމަށް ވެސް، މުޅި ގައުމުގެ އިޤްތިޞާދީ ޕްރޮޑަކްޝަނަށް ވެސް، ތަރައްގީއަށް ވެސް މުހިއްމު ސިއްހަތު ސަލާމަތުން އޮތް މުޖްތަމަޢެއް އޮތުން. އެހެންވީމަ އެކަން ކުރަނީ. މި އަންނަ އަހަރަށް ހުށަހަޅާފައި ބަޖެޓުގަ ވެސް އެއްދާއިރާއަކަށް އެންމެ ބޮޑު އަދަދެއް ކަނޑައަޅާ އެންމެ ގިނަ މަޝްރޫޢު ވެސް ޞިއްޙީ ދާއިރާ ހިމެނީ އެހެންވެގެން. އޭގެ ތެރެއިން އެކި އެކި ޓާޝަރީ ހޮސްޕިޓަލްތަކާ، އެކި އެކި ހޮސްޕިޓަލްތަކާ، މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ލެބޯޓްރީ ގާއިމް ކުރުމާ، މި ހުރިހާ ކަމެއް ހިމަނައިން ބައިވަރު ކަންތައް. ވަގުތެއް ނެތް ލިސްޓު ކިޔާކަށް. މީގެ ތިން ރޭ ފަހުން އަޅުގަނޑު ތަފްސީލް ޕްރެޒެންޓޭޝަނެއް އެބަ ދެން 17 ވަނަ ދުވަހުގެ ރޭ. އެރޭ މި ހުރިހާ ތަފްސީލެއް ދޭނެ. އެހެންނަމަސް ޖުމްލަކޮށް ޞިއްޙީ ދާއިރާ ކުރިއެރުމަށްޓަކާ ވަރަށް ގިނަ ކަންކަން މި ކުރިއަށް ގެންދަނީ އެ ބޭނުމުގަ. އެތައް މުވައްޒަފުންނެސް ރަށްރަށުގަ ނަގާ. އަޅުގަނޑު މިދިޔަ ހުރިހާ ރަށެއްގަހެން، ހަމަ ހުރިހާ ރަށެއްގަހެން ޞިއްޙީ ދާއިރާ އޮތީ އިނދަޖައްސާލާފަ. އިނދަޖައްސާލާފަ ވަރަކީ ޞިއްޙީ މަރުކަޒުގެ ކުޑަދޮރުގެ ތަންޑުވެސް ނޭޅުވެނީ ބައެއް ރަށްރަށުގަ. ތަންޑުވެސް ނޭޅުވޭ. މުވައްޒަފުން ވެސް ނެތީ. އެހެންނަމަސް މި ނިމިގެންދާ އަހަރު ވެސް އެތައް ސަތޭކަ މުވައްޒަފުންނެއް ނަގަން ހުއްދަދީ، މިއަންނަ އަހަރަށް ވެސް މިވަނީ އެންމެ ގިނަ މުވައްޒަފުން ނަގަން އަޅުގަނޑު ހިމަނާފަ ކޮން ދާއިރާއަކަށްތޯ؟ ޞިއްޙީ ދާއިރާއަށް. އެއީ ޞިއްޙީ ދާއިރާ ކުރިއެރުވަން ބޭނުންވާތީ. ހަމަ އެއާއެއް ގޮތަށް ތައުލީމީ ދާއިރާ. ތައުލީމީ ދާއިރާ އަޅުގަނޑުމެންނާ ހަވާލުވިއިރު އޮތީ ޕާސް ރޭޓް އޮތީ އިންތިހާ ދަށްވެފަ. އެހެންނަމަސް ވަށާޖެހޭ ތައުލީމީ ސިޔާސަތުގެ ދަށުން ހުރިހާ ކަމެއް އިރާދަކުރެއްވިއްޔާ ތައުލީމީ ގޮތުން ކުދިން ތަރުބިޔަތު ކުރުމާ، ތައުލީމީ ގޮތުން ޓީޗަރުން ތަރުބިޔަތު ކުރުމާ، އުމްރާނީ ގޮތުންނާ ވަސީލަތު ގޮތުން މުޅި ތައުލީމީ ދާއިރާ މި ކުރިއަށް ގެންދަނީ. މިގައުމަށް ތަރައްގީ ގެނައުމުގެ އެންމެ މުހިއްމު އެއްކަމަކީ ޞިއްޙީ ދާއިރާއާ ތައުލީމީ ދާއިރާ ކުރިއަށް ގެންދުން ކަމަށް ވާތީ. މިކަން ކުރަން ޖެހޭ ގޮތް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވީތީ، އަޅުގަނޑު މި ކުރަނީ މިކަން ކުރަން ޖެހޭ ސަސްޓެއިނަބަލްކޮށް، ހަގީގީ އިޚްލާޞްތެރި މާނައިގަ މި ތަރައްގީ މި ގެންނަނީ. އޭރުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ބިނާ ކުރަނީ އަންނާން އޮތް ޖީލްތަކަށް ނުގުޑާނެ ފަދަ ވަރުގަދަ ބިންގަލެއް ގޮތް ގައުމެއް، ވަރުގަދަ ބިންގަލެއް ގޮތް ގައުމެއް. އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން، އަޅުގަނޑުމެން ގައުމު ތަރައްގީ ކުރަން ޖެހޭނީ ވަށާޖެހޭ ތަރައްގީގެ. އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމް ވަރުގަދަ ކުރީމަ އެ ތަރައްގީ ކުރެވޭނީ ސިކުނޑިތަކެއް. އެ ސިކުނޑިތައް ތަރައްގީ ކޮށްގެން އަޅުގަނޑުމެންގެ ގައުމު ކުރިއަށްދާނީ. އެ ސިކުނޑިތައް ތަރައްގީ ކުރަން އަޅުގަނޑުމެން ބޭނުންވަނީ ކޮންގޮތަކަށްތޯ؟ ގައުމާ އެއްކޮޅަށް ވިސްނާނެ ސިކުނޑިތަކެއް ތަރައްގީ ކުރަން. ގައުމިއްޔަތުގެ ލޯބި ވަރުގަދަޔަށް ހުރި ޒުވާން ކުދިންތަކެއް އުފައްދަން ބޭނުންވަނީ. މި ގައުމުގެ މާތްވެގެންވާ އިސްލާމް ދީނާ، އަޅުގަނޑުމެންގެ ކާބަފައިން ކުރި ޖިހާދުތަކާ، އަޅުގަނޑުމެންގެ އަމިއްލަ ވަންތަކަމާ، ދިވެހި ވަންތަކަން ދެކެ ފަޚުރުވެރިވާނެ، މުސްތަގުބަލަށް ކަންކަން ނިންމުމުގެ ޤާބިލިއްޔަތުކަން ލިބިގެންވާ ފަޚުރުވެރި ދިވެހިންތަކެއް އުފެއްދުމުގެ އެ ވިސްނުމުގެ ސިކުނޑިތަކެއް އުފައްދަން ތައުލީމީ ނިޒާމް މި ވަރުގަދަ ކުރަނީ. އެކަމުގެ ގޮތަށް މި ކުރިއަށް ދަނީ އެއީ ބޮޑު ބޮޑު އިންވެސްޓްމަންޓަކަށް ވާތީ. އުސް އިމާރާތްތަކަށްވުރެ ވަރުގަދަ އިންވެސްޓްމަންޓަކަށް ވާތީ. އެހެންވީމަ އެކަން އެގޮތުގަ އަޅުގަނޑު މި ކުރިއަށް ގެންދަނީ. އާދެ، ތަރައްގީ ހާސިލް ކުރުމުގަ އަޅުގަނޑުގެ އެންމެ މުހިއްމު ސިޔާސަތަކީ ހަމަހަމަކަން. ހަމަހަމަކަން ގެނެސްގެން ނޫނިއްޔާ، ހަގީގީ މާނައިގަ ގައުމަށް ހަމަޖެހުމެއް ވެސް ނާންނާނެ، ތަރައްގީއެއް ވެސް ނާންނާނެ. ހަމައެކަނި މާލޭގަތޯ ކަންކަން ކުރަން ޖެހެނީ؟ ހަމައެކަނި ސިޓީތަކުގަ އެކަނިތޯ ކަންކަން ކުރަން ޖެހެނީ؟ ހަމައެކަނި އަތޮޅުތަކުގެ ވެރިކަން ކުރާ ރަށުގަ އެކަނިތޯ ކަންކަން ކުރަން ޖެހެނީ؟ ނޫން. އެހެންނެއް ނޫން. އަޅުގަނޑަށް ދެވިއްޖެ ވޭތުވެދިޔަ 45 އަހަރެއްހާ ދުވަހު އެއްވެސް ރައީސަކު ނުދާ ރަށްރަށަށްވެސް. އެއްވެސް ރައީސަކު. ރައީސް މައުމޫނަށްފަހު އެއްވެސް ރައީސަކު ވަޑައި ނުގަންނަވާ އެތައް ރަށަކަސް ދެވިއްޖެ. އަޅުގަނޑު ހަމަ ހައިރާންވި އެކަމަށް. ނިގްލެކްޓެޑް. ހަގީގީ މާނައިގަ ހުރިހާ މާނައިގަސް ނިގްލެކްޓެޑް ރަށްރަށަށް. އެ ރަށްރަށާ މި މާލެއާ އަޅުގަނޑަށް ހަމަހަމަ. އެ ރަށްރަށުގަ ހުރި ދިވެހި ރައްޔިތަކީ ވެސް ހަމަ ސިޓީތަކާ ވެރިކަން ކުރާ ރަށުގަ ތިބި ދިވެހި ރައްޔިތުންނާ އިން ހަމަ ރައްޔިތުން އަޅުގަނޑު ކުރިމަތީގަ. އެހެންވީމަ އެތަންތަނުގަ އޭޓީއެމް ވެސް މި ހުޅުވީ. އެހެންވީމަ އެތަންތަނުގަ ދެން ހުރިހާ ކަމެއް މި ކުރަނީ. އަޅުގަނޑުމެން ބޭނުންވަނީ ކޮންމެ ރަށެއްގަ ވެސް ހަމަހަމަކަމާއެކީގަ ތަރައްގީ ގެނެސްދޭން. އެހެންވީމަ ކޮންމެ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ވެސް ގާއިމް ކުރީ. މިހާރު މި ރާއްޖޭގަ ނުހުންނާނެ ފުލުހުންގެ ޚިދުމަތް ނުލިބޭ އެންމެ ރަށެއްވެސް. އެންމެ ރަށެއްވެސް ނުހުންނާނެ. ހަމަހަމަ ކުރުމަށްޓަކާ އެކަން މި ކުރަނީ. މި ގައުމަށް ބޭނުންވަނީ ހަމަހަމަކަން، އިންސާފުވެރިކަން، އަދުލުވެރިކަން. އެހެންވީމަ ހަމަހަމަކަން ގާއިމް ކުރަނީ. އެހެންވެ ކޮންމެ އަތޮޅެއްގަ މާލެއަށް ނައިސް އައިޑީ ކާޑާ ޕާސްޕޯޓް ލިބޭނެ ގޮތްވެސް ހަމަޖައްސާދިނީ. އާދެ، ވިޔަފާރި ކުރިއެރުމަށްޓަކާ ވެސް އޭޓީއެމްތަކުގެ އިތުރަށް ޑޮލަރު އޭޓީއެމްތައް ވެސް ގާއިމް ކުރަން މި ފެށީ އެހެންވެގެން. އާދެ، މިހާރު އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިވަނީ މިއަންނަ އަހަރުގެ މާޗު މަހާ ހަމަޔަށް ދާންވާއިރަށް އިތުރު 70 ރަށުގަ ޑޮލަރު އޭޓީއެމް ބަހައްޓާނެ. އިތުރު 70 ރަށުގަ. މީގެ ތެރޭގަ ޓޫރިސްޓް ގެސްޓް ހައުސް އެންމެ ގިނަ ހުރިހާ ރަށަކަށް، އެންމެ ގިނަ މި ކިޔަނީ ގާތްގަނޑަކަށް 150 އެނދަށްވުރެ ގިނަ ހުރިހާ ރަށަކަށް، ވެރިކަން ކުރާ ރަށްތަކަށް، އަރބަން ސެންޓަރުތަކަށް، ދެން މިހެން ގޮސް އާބާދީއަށް ބަލާއިރު 2000އަށްވުރެ އާބާދީ ގިނަ ހުރިހާ ރަށެއް ފުރަތަމަ ބުރުގަ ހިމެނޭހެން 70 ރަށުގަ މިއަންނަ މާޗު މަހު ކުރިން ޔޫއެސް ޑޮލަރު އޭޓީއެމް ބަހައްޓާނެ. މީ ހަމަހަމަ ކުރުމަކީ، ރައްޔިތުން ބާރުވެރި ކުރުމަކީ މީ. ރައްޔިތުން ހަގީގީ މާނާގަ ބާރުވެރި ކުރަން އަޅުގަނޑު މަސައްކަތް ކުރަނީ. ހަމަ އެގޮތަށް މިއަންނަ އަހަރުގެ ބަޖެޓުގަ މިހިރީ ހުރިހާ ރަށެއްގަ ކުޑަކުދިންގެ ޕާކު ހެދުމާ، ހުރިހާ ރަށެއްގަ ކަސްރަތު ކުރާ ޖިމް ހެދުމާ، މަސައްކަތް ހަވާލު ކުރެފައި ފިޓްނަސް ސެންޓަރުތައް ހެދުމާ، ކޮންމެ ރަށެއްގަ، ކޮންމެ ރަށެއްގަ، ކޮންމެ ރަށެއްގަ މި ކުރަނީ، ކޮންމެ ރަށެއްގަ ތިބީ ދިވެހި ރައްޔިތުން ވީމާ، ހަމަހަމަ ވީމާ އަޅުގަނޑާ. އެގޮތަށް އެކަން ކޮށްގެން މި ގައުމުގަ ހަމަޖެހުން ގާއިމްވާނީ. ހަގީގީ މާނާގަ ތަރައްގީ އަޅުގަނޑުމެންނަށް ހާސިލްވާނީ. އަޅުގަނޑުމެންގެ އުމްރާނީ ތަރައްގީގެ ސިޔާސަތަށް ވެސް އެ ގެންދަނީ އެގޮތަށް. އެހެންވީމާ، ހުރިހާ ރަށެއްގަސް ތަރައްގީގެ މަޝްރޫއުތައް މިހާރު އެވަނީ ފެށިފަ އިރާދަކުރެއްވިއްޔާ. މިވަގުތު އަޅުގަނޑު ވާހަކަ ދައްކާއިރު މިގަޑީގަ މިވަގުތު ރާއްޖޭގަ 1875 މަޝްރޫއު އެބަ ހިނގާ. 1875 މަޝްރޫއު. މީގެ ތެރޭ މި ސަރުކާރުން ސޮއިކޮށްގެން ފެށި 1356 މަޝްރޫއު އެބައި. މި ސަރުކާރުން ސޮއިކޮށްގެން ފެށި 1356 މަޝްރޫއު. އެއީ ހުރިހާ ރަށަކަށް ބަހާލާ ހިނގާ މަޝްރޫއުތައް. މި ތަފްސީލްތައް ވަގުތު ނެތީމަ އަޅުގަނޑު މިރޭ ނުދެނީ. އެހެންނަމަސް ތަފްސީލްތައް ކުރިއަށް އޮތްތާގަ އިރާދަކުރެއްވިއްޔާ ހިއްސާ ކުރަމުން ދާނަން. އާދެ، ތަރައްގީގެ ދާއިރާގަ ހަމަ ޔަގީނުންވެސް އެންމެ މުހިއްމު އެއްކަމަކީ ބޯހިޔާވަހިކަން. އަޅުގަނޑު ރައްޔިތުންނަށް ވީ އެންމެ މުހިއްމު އެއް ވައުދަކީ ގެދޮރުގެ މައްސަލަ އިރާދަކުރެއްވިއްޔާ ހައްލުކޮށްދޭނަމޭ. މި މާލޭގެ އެންމެ ބޮޑު މައްސަލަކީ ގެދޮރުގެ މައްސަލަ. ހަމަ ޔަގީނުން ވެސް މި މާލޭގެ ރައްޔިތުންނަށް އަދި ބައިބޯ ހުރިހާ ރަށުގެ ރައްޔިތުންނަށް ވެސް އެންމެ ދަތި މައްސަލަކީ ގެދޮރުގެ މައްސަލަ. އެހެންވީމަ އެ މައްސަލަ ހައްލު ކުރުމަށް އަޅުގަނޑު ވައުދުވީ އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ. އެގޮތުން މިހާރު އަޅުގަނޑުމެން ސޮއިކޮށްފަ ވާނެ ޕްރައިވެޓް ސެކްޓާ ކޮންޓްރެކްޓަރުންނާ އެކީގަ ރާއްޖޭގެ 13 ރަށެއްގަ، މާލެއަކު ނޫން، ރާއްޖޭގެ 13 ރަށެއްގަ 825 ހައުސިން ޔުނިޓް އަޅަން މިހާރު އޮތީ ހަވާލުކޮށްފަ. އެއީ އަޅުގަނޑު ވެފަހުރި ވައުދުތަކުގެ ތެރެއިން ބައިކުޅަ ބައެއް. އެ 825 ޔުނިޓުގެ މަސައްކަތް ފެށޭނެ. އެއީ ދާދި އަވަހަށް ހަމަ މިއަހަރު ތެރޭގަ ފެށިގެން ދާނެ މަޝްރޫއުތަކެއް. މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން ޕްރޮޕޯސް ކޮށްފަ މިވަނީ ނޫނީ ބަޖެޓުގަ ހިމަނާފަ އޭގެ އިތުރަށް އިތުރު 16 ރަށެއްގަ 1100 ހައުސް ޔުނިޓް އަޅަން ވެސް އޮތީ ހިމަނާފަ. ހަމަ ވައުދުތައް، މި ވައުދުތައް ފުއްދަމުން ދާނެ. އޭގެ އިތުރަށް މި މާލޭގަ، މާލެ ސިޓީ، ހުޅުމާލެ، މާލެ، ވިލިމާލެ ހިމެނޭހެން، މާލެ ސިޓީގަ މިހާރު އިއްޔެގަ އަޅުގަނޑުމެންނަށް ފެނިވަޑައިގެންނެވި ބޭންކް އޮފް މޯލްޑިވްސުން އެ ސޮއިކުރި މަޝްރޫއު، ބިން ހަވާލު ކުރަން މަޝްރޫއުގެ ތެރެއިން މި ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތު މި މާލެ ސިޓީގަ ތަންފީޒު ކުރުމަށްޓަކާ 3000 ހައުސް ޔުނިޓެއް އެޅުމަށް އެ ސޮއިކުރެވުނީ. އަޅުގަނޑު ވައުދުވި ކަމެއް. އޭގެ އިތުރަށް އަދި 4500 ހައުސް ޔުނިޓަކަށް މި ތައްޔާރު ވަނީ. އެހެންވީމަ ޖުމްލަ 7500 ހައުސް ޔުނިޓް މި މާލެ ސިޓީގަ ކުރިއަށް އޮތް ދުވަސްކޮޅުގަ އެކި ފަހަރު މަތިން ފެށިގެން ދާނެ. އެހެންވީމަ މީ ހައުސް ޔުނިޓު. ދެން ގޯއްޗަށް ބަލާއިރުގަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑު ވީ ވައުދު. މިދިޔަ ސަރުކާރު ނިމުނިރުގަ ގޯއްޗާ ފްލެޓު ދޭނެ ކަމަށް ބުނެފަ ހުރި މީހުންނަށް ގޯއްޗާ ފްލެޓު ހަވާލު ކުރާނަމޭ. އެކަން މިހާރު އެދަނީ ތަންފީޒު ކުރަމުން. މިހާރު ހުޅުމާލެންނާ ގުޅިފަޅުންނާ އެކި ފަރާތްތަކަށް ގޯތި ދެވިއްޖެ، ގޯތިތައް ދިން ފަރާތްތަކަށް އެވަނީ ގޯތި ހަވާލު ކުރެވިފަ. އަދި ފްލެޓްތައް 4000 ފްލެޓު ނިމެމުން ދާވަރަކަށް މީހުން ވެސް އެދަނީ ވަންނަމުން، ސޮއިކުރަމުން، ވަންނަމުން، ސޮއިކުރަމުން، ވަންނަމުން. އެކު ނެތް އެއްވެސް ހުއްޓުމެއް. އެތަންތައް ހަމަ ނިމޭވަރަކަށް މި ވައުދާ އެއްގޮތަށް ހަވާލު މި ކުރަނީ. އަޅުގަނޑުމެން ލިސްޓު ބަދަލެއް ނުކުރަން. ލިސްޓު އޮތް ގޮތަށް އެއޮތީ. އެޔަކާ އަޅުގަނޑުމެން ނުކުޅެ. އަޅުގަނޑު ވައުދުވީ ގޮތަށް ވައުދު މި ފުއްދަނީ. ހަމަ އެގޮތަށް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ މި ގޯތިތައް ކަނޑުން ދީފަ ބާކީ އޮތް ތަންތަން ހިއްކުން ވެސް ފެށޭނެ. އެއީ ގިރާވަރު ފަޅުގެ ފަޅު އެއްކޮށް ހުސްވެ ކަނޑާ އެއްކޮށް ގޯތި ދިނީމަ ހަގީގީ ވާހަކައެކޭ އިނގޭތޯ. ހަމަ ހަގީގީ ވާހަކައެއް މީ. އެހެން އެތަން ހިއްކުން ވަރަށް އަވަހަށް މިހާރު ސޮއިކޮށްގެން ޑްރެޖަރު އެބަ އާދެ. މި މަހުގެ 23ގަ ރާއްޖެއަށް އެތަން ހިއްކާ ޑްރެޖަރު އެބަ ވަދޭ. 23ގަ ވަދެފަ އިރާދަކުރެއްވިއްޔާ ދެން ހަމަ މޮބިލައިޒް ވެގެން އެ ބޭފުޅުން މަސައްކަތް ފަށާނެ ގިރާވަރު ފަޅު ހިއްކަން ވެސް. ހިއްކީމަ ގިރާވަރު ފަޅުން ގޯތި ލިބުނު މީހުންގެ ގޯތިވެސް ހަވާލުކޮށް ނިންމާލާނަން އަޅުގަނޑުމެން. އަޅުގަނޑު ވީ ވައުދު އަޅުގަނޑު ފުއްދާނަން. އަޅުގަނޑެއް ނޫޅެން އެކަން ނުކުރާކަށެއް. އެ ބަރާބަރަށް ހަނދާން އެބަހުރި އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް. ދެން އިތުރަށް ގޯތި ދޭން އަޅުގަނޑު ވީ ވައުދު ފުއްދަން މިހާރު ހުޅުމާލެ، ގިރާވަރު ފަޅު މި ހުރިހާ ތަނެއްގެ އިތުރަށް ދެން މި ހިއްކަނީ އުތުރު ތިލަފަޅާ ރަސްމާލެއާ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑު އިހަށްދުވަހު މި ރަސްމާލެ ހިއްކާތަން ބަލާލަން ގޮއްސަ. ވަރަށް ބާރަށް އެކަން އެދަނީ. މިއަންނަ މަހު އިތުރު ޑްރެޖަރުތައް ގެނެވި ތިން ގުނައަށް ސްޕީޑް ބާރުވީމަ، އިރާދަކުރެއްވިއްޔާ 5 ވަރަކަށް މަސް ތެރޭގަ އެތަން އެއްކޮށް ހިއްކާ މި ނިމެނީ. 1100 ހެކްޓަރު. އެއީ ސައިޒުން ބަލަންޏާ ހުޅުމާލޭގެ ދެ ފިޔަވަހި އެއްކޮށްލީމަ އޭގެ ދެގުނައަށްވުރެސް ބޮޑު. އޭގެ ދެގުނައަށްވުރެސް ބޮޑު ތަނެއް. އެތަނުން ދާދި އަވަހަށް އިރާދަކުރެއްވިއްޔާ ހަމަ ކުރިއަށް އޮތް ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެން އުސޫލު އިއުލާންކޮށްފަ، އަދި އޭގެ މަހެއްހާ ދުވަސް ތެރޭގަ އެޕްލިކޭޝަން ހުޅުވާލާނަން. 15,000 ގޯއްޗަށް، 15,000 ގޯއްޗަށް ހުޅުވާލާނަން. އެއީ މާލޭގެ އެކި އެކި ކެޓަރީތަކުގެ ހިމެނޭ ރަށްވެހިންނާ މާލޭގެ ގިނަ ދުވަހު އުޅެމުންދާ މިރަށު، މި މާލޭގަ އުޅޭ އެހެން ރަށުގެ ރައްޔިތުންނާ ހިމެނޭހެން ހުރިހާ ރައްޔިތުންނަށް އެ އުސޫލުގެ ތަފްސީލް އޮންނާނެ. އެ ހުރިހާ ރައްޔިތުންނަށް މި ހުޅުވާލަނީ މި ގޯތިތަކަށް ވެސް ކުރިމަތިލާން. އިރާދަކުރެއްވި އެތަން ހިއްކާ ނިމޭއިރު ގޯތިތައް ލިބޭ އެންމެން ތިބޭނީ ކަނޑައަޅާ ނިމިފަ. އެހެންވީމަ ގޯތި ލިބޭ މީހުންނާ މި އަޅަން ފަށާ ފްލެޓްތައް ލިބޭ މީހުން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ހުޅުވާލާ ފުރުސަތުގަ ކުރިމަތިލާ ހޮވި ފްލެޓާ ގޯއްޗާ ލިބޭ މީހުން އިނގޭނެ ލިބޭ ތަންތަން. އެއީ އެއްބުރު. އަދި އެއަށްވުރެ އިތުރަށް ވެސް އަޅުގަނޑު ވީ ވައުދު ފުއްދުމަށްޓަކާ އިތުރު ބުރުތައް ވެސް ހިނގަމުން ދާނެ، އިތުރު ފްލެޓްތައް އެޅުމާ، ބިން ހިއްކުމާ މިކަންކަން ހިނގާނެ. އާދެ، މީގެ ތެރެއިން ހަމަ އެކި ފަރާތްތަކަށް އެއީ ދަފްތަރު ޖެހިފަ ތިބި މީހުންނާ، މައިމޮޅިފަ ތިބި މީހުންނާ، ޑިސެބިލިޓީ ހުރި މީހުންނާ، ސިންގަލް ޕޭރެންޓުންނާ، ޓޫރިޒަމް ދާއިރާގަ މަސައްކަތްކުރާ މުވައްޒަފުންނާ، ޖުޑިޝަރީ ދާއިރާގަ މަސައްކަތްކުރާ މީހުންނާ، މަސްވެރިންނާ، ޓެކްސީ ޑްރައިވަރުންނާ، ފުލުހުންނާ، ސިފައިންނާ، ސިވިލް ސަރވިސްގަ މަސައްކަތްކުރާ މީހުންނާ، އެކި އެކި ކޮމިޝަންތަކުގަ މަސައްކަތްކުރާ ފަރާތްތަކަށް، މި ހުރިހާ ފަރާތްތަކަށް ވެސް އެ ކަނޑައެޅޭ އުސޫލަކުން ކުރިމަތިލެވޭ ގޮތް އޮންނާނެ. މި ފުރުސަތު ބޯހިޔާވަހިކަން އެންމެންނަށް، ބޯހިޔާވަހިކަން އެންމެންނަށް ސިޔާސަތު ހަގީގީ މާނައިގަ އިރާދަކުރެއްވި ތަންފީޒު މި ކޮށްދެނީ. އަޅުގަނޑު މިކަން ވައުދު ފުއްދާނަން، ވައުދު ފުއްދާ ރައްޔިތުންނަށް މި ދެނީ. މިކަމުގަ ނެތް އެއްވެސް އިތުރު އެއްވެސް ޚިޔާލު ތަފާތުވެ އޮންނަންވީ ކަމެއް ވެސް ނޫން. އެހާ ސާފުކޮށް ފެންނަން މިއޮތީ. މިކަން އަޅުގަނޑު އިރާދަކުރެއްވި ފުއްދާ ނިންމަދެނީ މި. މާލެއާ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގަ އިރާދަކުރެއްވިއްޔާ ފުއްދަދެނީ މި. އެހެންވީމާ، މިގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން މިކަންތައް. އާދެ، މީގެ އިތުރަށް ވެސް ހަމަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން މިދަނީ ހުރިހާ އިންޑަސްޓްރީތަކެއް ވެސް ކުރިއެރުމަށްޓަކާ. ޓޫރިޒަމް އިންޑަސްޓްރީ ވެސް ކުރިއެރުވަން، މަސްވެރިން އިންޑަސްޓްރީ ވެސް ކުރިއެރުވަން، ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ ވެސް ކުރިއެރުވަން. އާދެ، އަޅުގަނޑު މިހާރު ނިންމައިގެން މިއުޅެނީ، މިދިޔަ ދެ އަހަރު ތެރޭގަ މި ކުރަން މަސައްކަތުގެ އަލީގަޔާ އެކީގަ، މި ތިން އިންޑަސްޓްރީއާ އަޅުގަނޑު ގާތުން މަސައްކަތް ކުރަން، އިތުރު ކަންތައްތަކެއް ކުރަން. އެހެންވީމަ ކުރިއަށް އޮތް ދުވަސްތަކު އުސޫލެއް އިއުލާންކޮށްގެން ކުރިމަތިލާން ހުޅުވާލައިގެން އަޅުގަނޑު އުފައްދާނަން. އަޅުގަނޑަށް އެޑްވައިސް ދޭ ޕްރެޒިޑެންޝަލް އެޑްވައިޒަރީ ކޮމިޓީއެއް، ޓޫރިޒަމް ދާއިރާގެ ކޮމިޓީއަކާ، މަސްވެރިންގެ ދާއިރާގެ ކޮމިޓީއަކާ، ކޮންސްޓްރަކްޝަން ދާއިރާ ކޮމިޓީއެއް. މީގަ ތިބޭނީ މި ތިން ދާއިރާގެ އެކި ފަންތީގަ އުޅޭ މީހުންގެ ތެރެއިން ހޮވޭ މީހުން. ކޮންމެހެން މި މަތީ ލެވެލްގަ ތިބޭ ބޭފުޅުން އެކަންޏެއް ނޫން. ހަމަ ޓޫރިޒަމް ދާއިރާގެ ވެސް ހަމަ ރިސޯޓް ބޯއްޔެއް ވެސް އިނދެދާނެ ފަހަރެއްގެ ކޮމިޓީގަ. އެހެން އެގޮތަށް އަޅުގަނޑު މި ހުޅުވާލަނީ ތިން ކޮމިޓީ އަޅުގަނޑާ އެކީގަ އިށީނދެގެން ކަންކަމުގެ މަޝްވަރާ ކުރެވި އަޅުގަނޑަށް ކަންކަން ހުށައެޅޭނެ ގޮތް ޕްލެޓްފޯމް މި ގާއިމްކޮށްދެނީ. އިރާދަކުރެއްވިއްޔާ އެ ޕްލެޓްފޯމް ގާއިމްކޮށްދެވުނީމަ ސީދާ އަޅުގަނޑާ ހަމަޔަށް މި ތިން ސިނާއަތުގެ ރައްޔިތުންނަށް، މުވައްޒަފުންނަށް ނޫނީ މަސައްކަތްތެރިންނަށް ކަންކަން ގެނެވި، ކަންކަން މަޝްވަރާ ކުރެވި، ކަންކަން ނިންމަމުން ދާނަން. އިރާދަކުރެއްވިއްޔާ އޭގެ ނަތީޖާ ވެސް ރާއްޖޭގެ އިޤްތިޞާދަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކާމިޔާބު ކަމާއެކީގަ ލިބެމުން ދާނެ ކަމީ އަޅުގަނޑު ޝައްކު ކުރާ ކަމެއް ނޫން. އާދެ، މި ހުރިހާ ކަމެއް ކުރަމުން ދާއިރު ވެސް އަޅުގަނޑުމެން މި އަންނަނީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހަރުދަނާ ކުރަމުން. މިދިޔަ ސަރުކާރުން ނުދީ ފުނި ޖައްސާފަ ހުރި ބިލުތައް ވެސް ދައްކަމުން. ހަގީގީ މާނައިގަ ފުނި ޖައްސާފައޭ ހުރީ ހަމަ. އަޅުގަނޑު ވައުދުވީ ގޮތަށް 5 ހަފްތާ ވީއިރު ފަށައިފިން ބިލުތައް ދައްކަން. 5 ހަފްތާ ވީ މި މަހުގެ ކުރީކޮޅަށް. 5 ހަފްތާ ވީތަނާ ފެށީ ބިލުތައް ދައްކަން. ފެށި ގޮތަށް މިއަދާ ހަމަޔަށް އައިރުގަ، މިއަދުގެ މި ގަޑިއާ ހަމަޔަށް އައިރުގަ، ތަފާތު 1040 ފަރާތަކަށް ކުރީގަ ކޮށްފަ ހުރި މަސައްކަތަށް ފައިސާ ދެވިއްޖެ. 1040 ފަރާތަކަށް ފައިސާ ދީފި. އެއީ ޖުމްލަ 444.3 މިލިއަން ރުފިޔާގެ ޕެންޑިން ބިލްސްތަކަށް އަޅުގަނޑުމެން ފައިސާ ދައްކަދީފި މިދިޔަ ކުޑަ ދުވަސްކޮޅު ތެރޭގަ. އެއީ ކޮން ދުވަހަކުން ފެށިގެން؟ މި މަހުގެ 6ކުން ފެށިގެން މިއަދާ ހަމަޔަށް ވީވަރު މި. މި ހަމަ ކޮންމެ ދުވަހަކު މިކަން ކޮންޓިނިއު ވާނެ، ކޮންޓިނިއު ކުރާނަން އިރާދަކުރެއްވިއްޔާ ގެންގޮސް ހުރިހާ ބިލެއް އަޅުގަނޑު ވައުދުވީ ގޮތަށް ދައްކާ ނިމެންދެކަށް. ހުރިހާ ބިލެއް ވައުދުވީ ގޮތަށް ދައްކާ ނިމޭނެ. އެއީ ވެސް މިދިޔަ ސަރުކާރުން އެކި މަސައްކަތް ކުރުވާފަ، އޮޅުވާލާފަ، މި އެކި ފަރާތްތަކަށް ދެރަ ދީފަ ހުރި ބިލުތައް އެއީ. އެހެންވީމަ ހުރިހާ އެންމެންނަށް ދޭންވާ ފައިސާ ދީ، ހުރިހާ ކަމެއް މި ނިންމަނީ ފައިސާ ޗާޕު ނުކޮށް. އަޅުގަނޑުމެން ފައިސާ ޗާޕެއް ނުކުރާނަން. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން ފައިސާ ޗާޕު ކުރާކަށެއް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މަސައްކަތް ކުރަން ދާނީ އަޅުގަނޑު ވީ ވައުދުތަކާ އެއްގޮތަށް. މި އަންނަ އަހަރުގެ ސުކޫކުގެ ޕޭމަންޓް ހެދުމަށް ވެސް އެވަނީ މިހާރު ބަޖެޓުގަ ހިމަނާފަ. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ގައުމުގެ އިޤްތިޞާދު ނަގާ ކޮޅަށް މި ޖަހަނީ ރޭވުންތެރިކަމާއެކީގަ ވިލުންތެރި އިޤްތިޞާދެއް ގާއިމް ކުރުމަށްޓަކާ ރައްޔިތުންނަށް ފުރިހަމަ ބާރު ލިބޭ ގޮތަށް، ރައްޔިތުންނަށް މުއްސަނދިކަން ލިބޭ ގޮތަށް، ރައްޔިތުންނަށް ވަޒީފާތައް ލިބޭ ގޮތަށް، ތަރައްގީ ރައްޔިތުން އަތްމައްޗަށް އަންނަ ގޮތަށް، ޕްރައިވެޓް ސެކްޓަރއާ ޕަބްލިކް ސެކްޓަރ އެކުއެކީގަ ތަރައްގީވާ ގޮތަށް އިރާދަކުރެއްވިއްޔާ ރާއްޖެ ތަރައްގީ ކުރަމުން އަޅުގަނޑުމެން ގެންދާނީ. މި ހުރިހާ ކަމެއް ކުރާއިރުގަ ހަމަ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ގެންދަނީ. ރާއްޖޭގެ ހުރިހާ ސަރަހައްދުތަކެއް ތަރައްގީ ކުރަމުން އިރާދަކުރެއްވިޔާ މިގެންދަނީ. މިގޮތުން ބަލާއިރުގަ މާލެ ނަގާފަ، މާލެ ސަރަހައްދު ނަގާފަ، އެންމެ އާބާދީ ބޮޑީ އައްޑުއަތޮޅުގަ. އައްޑުއަތޮޅުގަ ތަރައްގީއަކީ އަބަދުވެސް ބިލާހަކަށް ހަދާފަ އޮންނަ އެއްޗެއް. އައްޑުއަތޮޅުގަ އޭރުގަ އޮންނަ ސަރުކާރަކުން ތަރައްގީ ގެންނާނަމޭ ބުނަނީ ޒިންމާ ހަވާލުވެފަ ހަނދާން ނެތޭ. އަޅުގަނޑު އެހެންނެއް ނަހަދަން. މިއަދާ ހަމައަށް އައިއިރުގަސް މިއައީ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރަމުން ކަންކަން ކުރަމުން. އިހަށްދުވަހު އަޅުގަނޑު ގޮއްސަ އެކި މަޝްރޫއުތަކުގެ ސޮއިކޮށް މަސައްކަތްތައް ފެށިން. ޓޫރިޒަމް، އައްޑުއަށް ޓޫރިޒަމް ގެނައުމަށްޓަކާވެސް އެތައް ކަންތައްތަކެއް އެވަނީ ފަށާފަ. އެންމެ މުހިއްމު އެއްކަމަކަށް އައްޑުއަށް ހަގީގީ ތަރައްގީ ގެނައުމަށްޓަކާ ހުޅުދޫއާ މީދޫއާ ވަކި ދެ ރަށް ގޮތުގަ ދެ ކައުންސިލް ރައްޔިތުން ބޭނުންވި ގޮތަށް ހަދަން ވެސް އޮތީ ނިންމާފަ. ހަގީގީ ތަރައްގީ އައްޑުއަތޮޅަށް އަންނާނީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރަން ސަރުކާރަކުން އުޅެގެން. އެހެންވެގެން އެގޮތަށް މިކުރަނީ. އޭގެ އިތުރަށްވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެބަ މަޝްވަރާ ކުރަން، ދިރާސާ ކުރަން، އައްޑުއަތޮޅު ތަރައްގީ ކުރުމަށްޓަކާ، އިޤްތިޞާދީ ގޮތުން ފުރުޞަތުތައް ފަހިކޮށްދިނުމަށްޓަކާ، އައްޑޫގެ ވިޔަފާރިވެރިންނަށާ، އައްޑޫގެ ޒުވާނުންނަށް އެކި އެކި ވިޔަފާރި ފުރުޞަތުތައް ފަހިކޮށްދީ، އިންވެސްޓްމަންޓް ފުރުޞަތުތައް ފަހިކޮށްދިނުމަށްޓަކާ، އެކި އެކި ގޮތްގޮތުން ދެވެން ހުރީ ކޮން ލުއިތަކެއްތޯ ބަލާ. އެއީ މިސާލަކަށް ކަސްޓަމް ޑިއުޓީ ނޫނީ އެހެން ކަމަކުން ނޫނީ އެހެން ގޮތަކަށް ވިޔަސް، ޑިއުޓީތަކާ އެކި ކަންކަމަށް ދެވެން ހުރީ ކޮން ލުއިތަކެއްތޯ؟ މިކަންކަން އަޅުގަނޑު މިދަނީ ދިރާސާ ކުރަމުން. ނިންމާ އިރާދަކުރެއްވިޔާ ދާދި އަވަހަށް އަޅުގަނޑުމެން އިއުލާން ކުރާނަން. އައްޑޫ ސިޓީގެ ޒުވާނުންނާ ވިޔަފާރިވެރިންނާ ހުރިހާ ފަރާތްތަކަށް އެ ސިޓީގަ ތަރައްގީ ހާސިލް ކުރުމަށް، ތަރައްގީ ކުރުމަށްޓަކާ ފުރުޞަތުތައް ފަހިކޮށްދޭނަން އިރާދަކުރެއްވިޔާ. އެއީ ހަމަހަމަކަން ގާއިމް ކުރަން، ހަމަޖެހުން ގެންނަންޏާ، ތަރައްގީ ގެންނަންޏާ އެކަން ކުރަންޖެހޭނެ ގޮތަކީ. އެއީ އެކަން ކުރަންޖެހޭނެ ގޮތަކީ. އާދެ. އެހެން މި ވަށާޖެހޭ ތަރައްގީ، ހަމަޖެހުމާ، ތަރައްގީއާ އަދި ރައްކާތެރިކަން ގައުމުގަ ގާއިމް ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުގަ ރައްޔިތުން އެކުގަ ކުރިއަށް ދިޔުން އަޅުގަނޑު މި އެދެނީ އަދި ޔަގީން ކުރަނީ ކުރިއަށް އޮތް އަހަރަށް އިތުރު ލުއިތައް ރައްޔިތުންނަށް މި ދެނީ އިރާދަކުރެއްވިޔާ. އަޅުގަނޑު މިހާރު މަޖިލީހަށް ހުށަހަޅާފައި އެއް ބިލަކީ އަޅުގަނޑު މިގޮތަށް ވީ އެއް ވައުދު. އެއީ ވަރަށް ގިނަ އިސްރަށްވެހިން ބޭނުންވޭ އަދި 65 އަހަރު ވިޔަސް އިތުރަށް މަސައްކަތް ކުރަން. އެހެންވީމަ ހުށަހަޅާފަ އޮންނާނެ ބިލެއް 65 އަހަރުން 75 އަހަރާ ދޭތެރޭގަ މަސައްކަތް ކުރެވޭނެ ގޮތް ކަނޑައަޅާފަ އޮތް ބިލެއް. އެ ބިލު ފާސްވީމަ އިސްރަށްވެހިންގެ ތެރެއިން މަސައްކަތުގެ ދާއިރާ ގުޅެން ބޭނުންވާ އިސްރަށްވެހިންނަށް އަނެއްކާވެސް އިތުރު 10 އަހަރު ދުވަހުގެ ފުރުސަތެއް އެބަ ލިބޭ އިރާދަކުރެއްވީތީ. އެ ބިލު ފާސްވީމަ ވެސް އަމިއްލަ ބާރުވެރިކަން ރައްޔިތުންނަށް ލިބިގެން ދަނީ. ރައްޔިތުން މުއްސަނދި މިކޮށްދެނީ. ރައްޔިތުންގެ އާމްދަނީ އިތުރުވެގެން ދަނީ. އިތުރު ލުއިތައް ވެސް ދެމުން މިދަނީ އެގޮތުން. ތެލެސީމިއާ ކުދިންނަށް 2000 ރުފިޔާގެ އެލަވަންސެއް މިހާރު އަޅުގަނޑު މި ކަނޑައެޅީ. 2000 ރުފިޔާގެ އެލަވަންސެއް ތެލެސީމިއާ ކުދިންނަށް ކުރިއަށް އޮތް ބަޖެޓުގެ ތެރެއިން ފެށިގެން ލިބެމުން ދާނެ. އެވެސް އެކުދިންނަށް ޚާއްޞަ އިސްކަމެއް ދިނުމުގެ ގޮތުން ކުރެވޭ ކަމެއް. މި މުޖްތަމަޢަކީ އަޅާލާ އޯގާތެރި ހަމަހަމަ މުޖްތަމަޢަކަށް ހެދުމަށްޓަކާ ކުރާ ކަންކަން މީ. ހަމަ އެއާއެކީގަ ކުރިއަށް އޮތް ރަމަޟާން މަހަށް އަޅުގަނޑުމެން ކޮންމެ ރަމަޟާން މަހަކަސް އަޅުގަނޑުމެން ރައްޔިތުންނަށް އެބަ ހަދިޔާ ދެން، ދުނިޔާ ކަންތައްތަކެއް އެބަ ފަހިކޮށްދެން. ހަމަ މިދިޔަ އަހަރެކޭ އެއްގޮތަށް މި އަހަރުވެސް މަސްދަޅު ކޭސް ލިބޭނެ. އޭގެ އިތުރަށް ޑޮމެސްޓިކް ރޭޓުން ބިލް ކުރާ ކޮންމެ ބިލަކަށް އެންމެ ގިނަވެގެން މިއަންނަ ރަމަޟާން މަހު ނަގާނީ 400 ރުފިޔާ. ޑޮމެސްޓިކް ރޭޓުން ބިލް ކުރާ ކޮންމެ ބިލަކަށް ނަގާނީ މިއަންނަ ރަމަޟާން މަހު، އެ މަހުގެ ބިލަށް ނަގާނީ 400 ރުފިޔާ އެންމެ ގިނަވެގެން. ބާކީ ބައި ޑިސްކައުންޓް. އާދެ، އެހެންވީމާ އަޅުގަނޑުމެން އެންމެން މި ބިޔަ މަސައްކަތްތަކާ މި ހުރިހާ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ އެންމެން އެކުގަ އަތުކުރި އޮޅާލައިގެން ޤައުމާގެން ކުރިއަށްދާންވީ. އަޅުގަނޑު އެދެނީ ދިވެހި ލޯބިވެތި ރައްޔިތުން ކިބައިން މި މަސައްކަތްތައް ކުރުމުގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ދިޔުމުގަ ފުރިހަމަ އެއްބާރުލުމާއެކީގަ ތި ވަޑައިގަންނަވާ ގޮތަށް ކުރިއަށް ވަޑައިގަންނަވަން. ކުރިއަށް އޮތް ލޯކަލް ކައުންސިލް އިންތިހާބަކީ މި ހުރިހާ މުހިއްމު މަސައްކަތްތަކަށް އެޅިގެންދާ ހުރަހަކަށް ވުމުގެ ފުރުސަތު އެއްވެސް ލޯބިވެތި ރައްޔިތަކު ނުދެއްވުމަށް. އަޅުގަނޑުމެންނަށް ފުރިހަމައިން އެއްބާރުލުން ދޭނެ، ސަރުކާރުގެ ސިޔާސަތަށް ތަންފީޒު ކޮށްދޭނެ، ރައްޔިތުންނަށްޓަކާ މި ފެށިފަ ހުރި މަޝްރޫޢުތަކާ، ފަށަން ހުރި މަޝްރޫޢުތަކާ، މި ސިޔާސަތަށް ތަންފީޒު ކުރުމުގަ ރައްޔިތުންގެ ވިންދާ އިޙްސާސާ އެއްކޮށް ސަރުކާރުގެ މި މަޝްރޫޢުތައް ތަންފީޒު ކުރުމުގަ ފުރިހަމައިން އެއްބާރުލުން ދޭނެ ކައުންސިލަރުންތަކެއް ހޮވުމަކީ އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގެ ލޯބިވެތި ރައްޔިތުން ނިންމަވާނެ ގޮތް. އެއީ އަޅުގަނޑު އެދޭ ގޮތް، އަޅުގަނޑު ކުރާ އިލްތިމާސް، އަޅުގަނޑު ޔަގީން. އެއީ އަޅުގަނޑު ބޭނުން ރައްޔިތުންނަށް ސީދާ ބާރު މިނުގަ މި ފެށޭ ކަންކަމާ ފަށަން ހުރި ކަންކަން އެއްވެސް ކަހަލަ ސިޔާސީ ޖަގަޑައަށް ހެދުމުގެ ފުރުސަތު ނުދީ، ބާރަށް ކުރިއަށް ގެންދެވޭނެ ގޮތް ލޯކަލް ލެވެލްގަ އޮންނަން. އެކަން ކުރުމުގަ އެއްވެސް ކަހަލަ ހުރަހެއް އެޅުމުގެ ފުރުސަތު ރައްޔިތުން ނުދެއްވާނެ ކަމީ އަޅުގަނޑު ޔަގީން ކުރާ ކަމެއް. އެއީ ކައުންސިލަރުން ކަމުގަ ވިޔަސް، ކައުންސިލްތަކުގެ ރައީސުން ކަމުގަ ވިޔަސް، ސިޓީތަކުގެ ކައުންސިލަރުން ކަމުގަ ވިޔަސް، ސިޓީތަކުގެ މޭޔަރުން ކަމުގަ ވިޔަސް، މި ކޮންމެ މަގާމަކަށް ހޮވާ މީހުންނަކީ އަޅުގަނޑާ އެކުގަ، އަޅުގަނޑު ދާ ސްޕީޑުގަ، ރައްޔިތުން ބޭނުންވާ ކަންކަން ކޮށްދިނުމުގަ، ރައްޔިތުން އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދުމުގަ ފުރިހަމަ އެއްބާރުލުން ހިތާ ރޫހުން ދޭނެ ފަދަ ބަޔަކަށް ހަދާދޭނެ ކަމީ އަޅުގަނޑު ރައްޔިތުން ކިބައިން އިލްތިމާސް ކުރާ އަދި ޔަގީން ކުރާ ކަމެއް. އަޅުގަނޑު ބޭނުމެއް ނޫން މި ފަސް ސިޓީގަ ކަންކަން މަޑުޖެހިފަ ލޯކަލް ލެވެލްގަ އޮންނާކަށް. މި ފަސް ސިޓީގެ މޭޔަރުން ގޮތުގަ ހޮވާ މީހުންނަކީ ވެސް ހަމަ އަޅުގަނޑު މި ދެންނެވި ފަދައިން މަސައްކަތް ކުރާ ބައެއް ގޮތުގަ ހަދާދިނުމަކީ އަޅުގަނޑު ޔަގީން ކުރާ އަދި އިލްތިމާސް ކުރާ ކަމެއް. އަޅުގަނޑު ބޭނުން ވަރަށް ބާރު މިނުގަ މި ހުރިހާ ރަށެއްގަ ހުރިހާ ސިޓީތަކެއްގަ ކަންކަން ކުރިއަށް ގެންދަން. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ކައުންސިލް އިންތިހާބުގަ މިކަން ރައްޔިތުން މިގޮތުގަ ނިންމަވާނެ ކަމީ އަޅުގަނޑު ޔަގީން ކުރާ ކަމެއް. އާދެ، އިރާދަކުރެއްވިއްޔާ އޭގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ވަރަށް ފުރިހަމަ ލިބިގެންދާނެ. މި ފެށިފަވާ 1875 މަޝްރޫޢާ، މި އަންނަ އަހަރަށް ހިމަނާފަ ހުރި މަޝްރޫޢުތަކާ، އަދި މި އަހަރުގެ ބާކީ މި ދުވަސްކޮޅު ފަށަން ހުރި އެބަހުރި ވަރަށް ގިނަ ކަންކަން. އެކަންކަމަށް މި ހުރިހާ ސިޔާސަތެއްގެ ތަންފީޒު ކުރުމުގަ އަޅުގަނޑުމެން މިތިބީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުންގެ އަޑުއަހައިގެން، ރައްޔިތުން އެދޭ އަމާޒަށް މަސައްކަތް ކުރުމުގަ ވަރަށް ކެރިގެން، ވަރަށް ވަރުގަދަ އަޒުމެއްގަ މަސައްކަތް ކުރަމުން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. އެކަމުގަ ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުމާ ތާއީދަށް އަޅުގަނޑު ހަމަ މި އެދެނީ. އެކަމުގަ އަޅުގަނޑު ފުރިހަމަ ޔަގީންކަން ވެސް އެބައޮތް. އާދެ، އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ހަމަ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް، މިތަނަށް ވަޑައިގެންނެވި ލޮބުވެތި ރައްޔިތުންނަށް ހަމަ ހިތުގެ ހަމަ އެންމެ ފުންމިނުން ފަށްފަށުން ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތިބޭފުޅުން މިތަނަށް ވަޑައިގެން ތި ތިއްބެވީ ތިބޭފުޅުން ހިތުގެ ޝުޢޫރެއް ފާޅު ކުރެއްވުމަށް، ތިބޭފުޅުންގެ ހިތުގަ އޮތް ވާހަކައެއް ދަންނަވަން. އަޅުގަނޑުމެން، އަޅުގަނޑު މަސައްކަތް ކުރަނީ ހިތުގެ އެންމެ ފުންމިނުން މާނަކޮށްފަ ކުރާ ކަމެއް ކުރަނީ، ދަންނަވާ އެއްޗެއް ދަންނަވަނީ. އަޅުގަނޑަށް ވަރަށް މުހިއްމު އިޚްލާޞްތެރިކަން، ތެދުވެރިކަން، އަމާނާތްތެރިކަން. ﷲ ގަންދީ އަޅުގަނޑު ހުވާކުރީ، އެ ހުވާ ތާ އަބަދު ހިތުގަ ހަނދާނުގަ ބަހައްޓަން ވެގެން، ބަހައްޓައިގެން މަސައްކަތް ކުރުމަށް. އެކަން ކުރުމުގަ އަޅުގަނޑު ކުރާ ކޮންމެ ކަމެއް، ދައްކާ ކޮންމެ ވާހަކަ މި ދައްކަނީ ހަގީގީ މާނައިގަސް އެކަން ކުރުމަށް. އެހެން އެކަން ތި ލޮބުވެތި ރައްޔިތުން ބަލައިގަންނަކަން މިތަނުން އިނގޭ މިދަނީ. ތިބޭފުޅުން އަޅުގަނޑަށް މިކަމުގެ އެއްބާރުލުން ދެއްވާކަން. ކުރިއަށް އޮތް ތަނުގަ ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާނީ ރައްޔިތުންނާ އެކީގަ، ރައްޔިތުންގެ އަޑުއަހައިގެން، ރައްޔިތުން ގާތުން މަސައްކަތް ކުރަމުން ދާނީ. އަޅުގަނޑުމެން ހުރިހާ އެންމެން، މުޅި ސަރުކާރު އެއްކޮށް، ރައްޔިތުން މަޖިލިސް އެއްކޮށް، މުޅި ހުރިހާ ސަރުކާރުގެ މުއައްސަސާތައް، މިނިސްޓްރީތައް، ކުންފުނިތައް، ހުރިހާ ތަނެއް މަސައްކަތް ކުރަމުން ދަނީ ވެރިންނާ މުވައްޒަފުން އެކުގަ އެކަމުގަ އެގޮތުގަ. އާދެ، އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، މި ޤައުމު މިނިވަންކަންމަތީ ތާއަބަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެހެއްޓެވުން. އަޅުގަނޑުމެންގެ ޤައުމަކީ ހަމަޖެހުން ލިބިފައިވާ، ތަރައްޤީ ޙާޞިލް ކުރެވިފައިވާ، އަދި ރައްކާތެރިކަން ލިބިފައިވާ ޤައުމެއް ގޮތުގަ ހެދުމުގަ އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.